ขอนอบน้อมแด่องค์พระรัตนตรัยแก้วเจ้าตังสามประก๋าน อันเป๋นตี้เปิ้งอันสูงสุดของหมู่เฮาจาวพุทธตังหลาย ขอกราบไหว้สามายังพระมหาเถระ พระเถระ พระสังฆาธิการ ครูบาอาจ๋ารย์ จุรูปจุต๋น ด้วยความเคารพยิ่ง ขอเจริญสุขเจริญธรรมจงบังเกิดมีแด่ต้านสาธุชนพุทธบริษัท จุผู้จุคนตี้ก่ำลังสดับฮับฟังกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง เจ๊าวันนี้เฮาก็ได้มาพบปะ เจอทักตายกับศรัทธาญาติโยมกั๋น วันนี้ก็เป๋นวันเสาร์ ตรงกับวันเสาร์ตี้ 18 กรกฎาคม 2569 ซึ่งวันนี้ก็เป๋นวันสำคัญอย่างวันนึ่ง ศรัทธาญาติโยมตังหลาย เป๋นวันสำคัญก็คือเป๋นวันคล้ายวันสวรรคตของสมเด็จพระศรีนครินทรบรมราชชนนี ตี้เปิ้นครบรอบเสด็จสวรรคต ตรงกับวันตี้ 18 กรกฎาคมพอดี ก็หลายปี๋ละ แต่ก็ยังอยู่ในความทรงจ๋ำของหมู่เฮา คนไทยและก็ทั่วโลก เฮามาทักตายกับศรัทธาญาติโยมกั๋นในวันนี้ อากาศวันนี้ฮู้สึกจะครึ้มๆ ฝนก็ปรอยๆ ลงมาหน่อย ศรัทธาญาติโยม ปี้น้องอาตังหลาย หลังจากตี้ห่างหายกั๋นไป โอ้ ก็อย่างตี้บอกไว้แต่ต้นรายก๋าน แต่หลายๆ ครั้งเหมือนกั๋น ว่าช่วงนี้อากาศมันเปลี่ยนแปลง และก็ช่วงนี้หน้าก๋านหน้างานก๋านงานมันก็เริ่มหนักเข้ามาเนาะ บึดก็งานนึ่ง บึดก็งานนึ่ง ก็เลยมาจัดรายก๋านได้บ่เต็มตี้ ก็บ่เป๋นหยัง เฮาก็ยังส่งจิตส่งใจ๋มาตั๊กตายกับศรัทธาญาติโยมกั๋นเป๋นประจ๋ำ เถิงโตบ่ได้มา เฮาก็ฟัง เฮาก็ตึงหาศรัทธาญาติโยมกั๋น อย่างช่วงนี้ก็หน้าลำไยตวย ก่ำลังโหนมลำไยกั๋น บางคนบางท่านก็ก่ำลังเก็บบ่าลำไย ฝนปรอยๆ ลงมาหน่อย บ่าเดี่ยวนี้ก็เริ่มราคาลำไยก็เริ่มลดลงมาละ เพราะฉะนั้นเนี่ย ศรัทธาญาติโยมตังหลาย อะหยังกู้สิ่งกู้อย่าง มันมีขึ้นมีลง มันก็เปลี่ยนแปลงไปตลอด จะหื้อมันดีไปตลอดก็บ่มี จะหื้อมันฮ้ายไปตลอดก็บ่มี กู้สิ่งกู้อย่างมี เปิ้นฮ้องว่ามันมีก๋านเปลี่ยนแปลง ก็อยู่ตี้นาบุญของแต่ละบุคคล เพราะว่าก๋านสร้างบุญสร้างกุศลแต่ละคนมันบ่เหมือนกั๋น ใผสร้างบุญกุศลไว้หนัก ก็บุญกุศลก็มาเติมมาก้ำได้ ใผสร้างกรรมสร้างเวรบ่ดีไว้หนัก มันก็ไปต๋ามกรรมต๋ามเวร กฎแห่งกรรมมันยุติธรรมเสมอ เพราะฉะนั้นแล้ว กู้สิ่งกู้อย่าง ศรัทธาญาติโยมตังหลาย เฮาก็ต้องดูแลทรัพย์ภายในของเฮาตวย ทรัพย์ภายในก็คือสร้างบุญสร้างกุศล ทรัพย์ภายในเฮาเนี่ยมันติดโต ติดเนื้อติดโตเฮาไปตลอด แต่ถ้าทรัพย์ตังอื่น ตังนอกเนี่ย เวลาเฮาล้มหายต๋ายจากไปแล้ว มันก็จะบ่ได้อะหยังไปเลย เฮาจะบ่ได้อะหยังไปสักอย่างเดียว แม้แต่ร่างก๋ายของเฮาก็เอาไปบ่ได้ เพราะฉะนั้นสร้างทรัพย์ภายในไปตวย สร้างทรัพย์ภายนอกระหว่างเฮายังมีจีวิตอยู่ ควบคู่กั๋นไป ก็เป๋นข้อคิดหื้อศรัทธาญาติโยม ได้เอาไปกวั้นใก้ เอาไปคิด เอาไปผ่อ เอาไปพิจารณาผ่อ ศรัทธาญาติโยม ช่วงนี้อากาศมันเปลี่ยนแปลง ก็ต้องดูแลสุขภาพกั๋น โดยเฉพาะคนเฒ่าคนแก่และเด็กอ่อน คนเฒ่าคนแก่นี่ภูมิต้านทานมันน้อย ภูมิต้านทานมันบ่ใค่แข็งแรง เพราะฉะนั้นต้องดูแลสุขภาพ เพราะมันช่วงจะเข้าพรรษาละ เหลือบ่กี่วันนี่ละ ศรัทธาญาติโยม แป๋งจิตหื้อใส แป๋งใจ๋หื้องาม แป๋งจิตหื้อใส แป๋งใจ๋หื้องาม เพราะว่าเฮาได้ต้อนฮับบุญใหญ่บุญหลวงกั๋น ก็ เดือนนี้เป๋นเดือนตี้สร้างบุญสร้างกุศล หลายอันหลายอย่าง ศรัทธาญาติโยมตังหลาย อย่างตี้บอกว่าวันนี้ก็เป๋นวันคล้ายวันสวรรคตของสมเด็จพระศรีนครินทรบรมราชชนนี รอบวันนี้วันตี้ 18 กรกฎาคม และวันตี้ 28 เดือนนี้ก็จะเถิงบ่กี่วันนี่ วันตี้ 28 ก็เป๋นวันครบรอบวันคล้ายวันเฉลิมพระชนมพรรษา ของในหลวงของเฮา ในหลวง ร.10 ของเฮานี่ ก็ครบรอบเฉลิมฉลองเฉลิมพระชนมพรรษา ครบรอบในวันตี้ 28 แล้ววันตี้ 29 เรียงกั๋นมา วันตี้ 29 ก็ตรงกับวันอาสาฬหบูชา นี่ หลังจากอาสาฬหบูชาเข้าพรรษาจาวบ้านแล้ว ของสาธุชนแล้ว วันตี้ 30 ก็เป๋นวันเข้าพรรษาของครูบาอาจ๋ารย์ตุ๊เจ้าพระเณรกั๋น เป๋นงานบุญงานใหญ่งานหลวง ศรัทธาญาติโยมตังหลาย ก็เถิงบอกหื้อแป๋งจิตหื้อใส แป๋งใจ๋หื้องาม เพราะว่าเดือนนี้ตึงเดือน จะเป๋นวันดีวันมงคล เป๋นวันบุญใหญ่บุญหลวงกั๋น ก็อะหยังบ่ดีเฮาก็ลดละเลิกเหีย อะหยังตี้เฮาทำผิดพลาด กลับโตกลับใจ๋กั๋นเหียใหม่ แป๋งกั๋นนี้เหียใหม่ เพราะว่าเฮาเริ่มมาสั่งสมบุญ สร้างบุญสร้างกุศลในช่วงบั้นปลายจีวิตกั๋น ก็อย่างตี้ศรัทธาญาติโยมได้ฮับได้ฮู้ข่าวนั่นแหละว่า ตึงวัน มันบ่มีอะหยังแน่นอน เฮาประมาทในก๋านดำเนินจีวิตบ่ได้ ข่าวมาตั้งแต่เดือนแล้วมาเถิงเดือนนี้ 2 เดือนมานี่ ฮู้สึกว่ามีแต่ข่าวตี้บ่น่า ตี้เฮาบ่อยาก บ่น่าจะเกิดได้ แต่มันเกิดขึ้นแล้ว ก็อย่างข่าวตี้ผ่านมา ละอ่อนน้อยขับรถจนพระธุดงค์ เนี่ย คือมันอาจจะเกิดขึ้น มันก็เกิดขึ้นได้ เถิงบอกว่าอย่าไปประมาทในก๋านดำเนินจีวิต คันเฮาสร้างบุญสร้างกุศล อย่างน้อยนักก็จะก๋ายเป๋นเบาได้ เพราะอะหยังกู้สิ่งกู้อย่าง อุบัติเหตุ กู้สิ่งอย่างมันเกิดขึ้นได้โดยตี้ว่าบ่ฮู้มาล่วงหน้า มันเกิดขึ้นชั่วพริบต๋าเนี่ย เปิ้นเถิงบอกว่าหื้อเฮามีสติอยู่ตลอดเวลา สติบ่ปอ เฮาก็ต้องมีบุญกุศลคอยหนุนนำเฮาตวย อย่างข่าวตี้เจ้าตี้ผ่านมาเนี่ย ตี้เฮาเป๋นข่าวดังมา ได้บ่กี่วัน เดี๋ยวข่าวมาหันก่อ ไฟไหม้ในผับ ในโฮงเบียร์ ก็ต๋ายกั๋นนักกั๋นหลาย ยังเป๋นข่าวเป๋นคราวกั๋นอยู่ เนี่ยมันบ่มีนิมิตหมาย ศรัทธาญาติโยมตังหลาย คนเฮาจะไปประมาท จะไปลาสาว่า โอ้ ยังหนุ่มยังแน่นอยู่ โอ้ ยังแข็งแรงอยู่ บ่เจ็บไข้ได้ป่วยบ่เป๋นหยัง คือกู้สิ่งกู้อย่าง มันเกิดขึ้น มันบ่ได้บอกเฮา บ่ได้แจ้งเฮาล่วงหน้า ก็ตั๋วอย่าง อย่างตี้หันๆ อย่างตี้ฮู้ อย่างตี้ผ่อข่าวกั๋น เฮาอยู่ได้ตึงวันนี้ก็เพราะบุญกุศล บุญเก่าเฮายังมีอยู่ บุญใหม่เฮาก็สร้างไปหั้น เพราะว่าบุญเก่าเฮาใจ๊ไปตึงวัน ตึงวัน ตึงวัน มันก็หมดไป หมดไป หมดไป ก็เหมือนเฮาต๋ามตะเกงต๋ามโกมเนี่ย ศรัทธาญาติโยมตังหลาย เฮาจุดตะเกงไว้ตลอด สุดวันสุดคืน น้ำมันมันก็เหือดแห้งลงไป ก็เฮาบ่เติมน้ำมันเข้าไปหั้น น้ำมันเก่ามันก็จะหมดไป หมดไป มอดไป สุดท้ายก็ดับไป ก่อนเฮาเติมน้ำมันใหม่เข้าไปหั้น เอาไปชดเชยน้ำมันเก่า ก็เหมือนเฮาเติมบุญใหม่เข้าไป เปื้อบุญเก่ามันบกพร่องลงไป บุญเก่าลดน้อยถอยลงไป บุญเก่าก็บ่เติม มันก็เหือดแห้งไป สุดท้ายมันก็บ่มีหยังมาจ้วยหื้อเฮาได้ บ่มีแสงสว่างมานำตางจีวิตเฮาได้ เนี่ยถึงบอกว่าสร้างทรัพย์ภายในเอาไว้ มันบ่เสียหลาย ใผมาปล้นมาจี้ มาลู่มายาดเอาก็บ่ได้ แบ่งปันใผก็บ่ได้ ใผใค่ได้ก็ทำเอง ก๋านสร้างบุญสร้างกุศล ก๋านทำบุญทำกุศลนี่ ศรัทธาญาติโยมตังหลาย บุญเล็กบุญน้อยทำไป บุญเล็กบุญน้อย ขอหื้อเป๋นบุญ บ่จ๋ำเป๋นจะต้องว่าทำบุญ จะต้องเอาตังค์ไปถวาย จะต้องเอาตังค์ไปจ้วยเหลือ คือบุญน่ะมันเกิดขึ้นตึงก๋ายวาจ๋าใจ๋ ก่อนเฮาบ่พร้อมในก๋านตี้จะทำบุญด้วยปัจจัย เฮาก็พร้อมในก๋านทำบุญด้วยก๋ายวาจ๋าใจ๋ของเฮา นั่นก็คือ กึ๊ดดี อู้ดี ทำดี ก็เป๋นบุญเป๋นกุศลแล้ว เนี่ย เฮาต้องนึกและก็ตึกตองตลอดเวลาว่า เออ เฮานับวันเนี่ย เฮานอนหลับ เฮาตื่นขึ้นมา นอนหลับตื่นขึ้นมา เฮาจงภูมิใจ๋ ดีใจ๋ ภูมิใจ๋ อะหยังละต้องภูมิใจ๋ ก็เพราะว่าเฮาเนี่ย ได้มีโอกาสได้หายใจ๋ มีโอกาสได้ผ่อโลกธรรม มีโอกาสอยู่กับลูกกับหลานได้ต่อ ก็แสดงว่าบุญเก่าเฮายังมี บางคนหมดอายุขัย บ่มีโอกาสได้ตื่นขึ้นมา บ่มีโอกาสได้หายใจ๋ จีวิตคนเฮามันบ่แน่นอน ก่ำลังอู้กั๋นอยู่ ก่ำลังโมนกั๋นอยู่ ก่ำลังปะกั๋นนี่ เออ ลับหลังกำเดียว บ่เถิง 5 นาที บ่เถิงวินาที บ่เถิงนาที ก็ล้มหายต๋ายจากไปก็มี ก็อย่างกรณีตี้เป๋นข่าวออกมา ในผับในบาร์ในโฮงเบย์ ตี้ไฟไหม้ไฟคลอกหนีบ่ตันกั๋น ก็เพราะอย่างอี้แหละ ศรัทธาญาติโยมตังหลาย มันถึงได้เกิดโศกนาฏกรรม มันถึงได้เป๋นเรื่องเป๋นราวเป๋นข่าว ต๋ายหมู่กั๋น แม้แต่พระธุดงค์ บ่นึกบ่ฝัน ก่ำลังเดินธุดงค์ปฏิบัติธรรม เดินธุดงค์ไปต๋ามตาง ปีกวิเวกไป เออ สุดท้ายต้องมาต๋าย โดยบ่ตันได้ตั้งโต ตี้บาดเจ็บก็มีแหมนักแหมหลาย ตี้เปิ้นยังบ่ตันต๋ายไปก็เพราะว่าบ่ตันมรณภาพไป ก็ด้วยบุญกุศลของเปิ้นยังมีอยู่ เปิ้นได้สร้างบุญกุศล แต่วิบากกรรมเปิ้นก็ยังมี เถิงได้เจ็บไข้ได้ป่วย เถิงได้เจ็บ ต้องไปนอนโรงพยาบาลกั๋น เนี่ย เอาเป๋นตั๋วอย่างหื้อศรัทธาญาติโยม ได้ลองเอามาพินิจพิจารณาไตร่ตรองผ่อ จีวิตของเฮาตึงวันอยู่ได้ก็เพราะบุญกุศล ก๋านสร้างบุญสร้างกุศลได้ว่าหยัง บ่ต้องไปสนใจ๋ บ่ต้องไปเอามาใส่สมอง เฮาทำแล้วเฮาสบายใจ๋ เฮาทำไปเต๊อะ แล้วเฮาทำบุญเนี่ย เฮาบ่ต้องไปโลนโตยเปิ้นว่า โอ้ย เปิ้นทำบุญนัก เฮาก็ต้องทำบุญนัก ทำบุญ อันนั้นมัน เปิ้นฮ้องว่าทำบุญ ทำบุญเหมือนกั๋น แต่ทำบุญเอาหน้าเอาต๋า แต่เฮาทำบุญด้วยใจ๋บริสุทธิ์ผุดผ่องของเฮา ตื่นเจ๊ามาก็ใส่บาตร ใส่บาตรตุ๊เจ้าพระเณรตี้เปิ้นไปบิณฑบาตไปโปรดญาติโยม ไปเป๋นเนื้อนาบุญกับญาติโยมเถิงหน้าบ้านหน้าจองก็ใส่ไป มีโอกาส มีเวลา ฝากหื้อเป๋นข้อคิดกับศรัทธาญาติโยมกั๋น ก็ฝากติดต๋ามรายก๋านกั๋นไปโตยศรัทธาญาติโยมตังหลาย กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายสบายสไตล์ตุ๊ปี้แดงวัดบ่อกอก ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง เข้ามาฟังรายก๋าน มาสนทนาธรรมกั๋น มาฟังธรรมะ อย่างน้อยก็ได้ข้อคิดสะกิดใจ๋ ได้คติธรรม เปื้อตี้เฮาจะนำไปปรับใจ๊ในจีวิตของแต่ละวัน เป๋นแสงสว่างนำตางหื้อกับศรัทธาญาติโยมกั๋น ก็ฝากติดต๋ามรายก๋านกั๋นไปโตย บ่ว่าจะสะดวกฟังรายก๋านตังใด หรือว่าจะเป๋นตังสถานีวิทยุวัดฝายหินของเฮา 4.5 วัดฝายหินของเฮานี่ ก็ทุกวันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง 2 ชั่วโมงเต็มๆ พร้อมกั๋นนี้สะดวกผ่อรายก๋าน ฟังวิทยุไปแล้ว ยังบ่สะใจ๋ใค่หันหน้าหันต๋าตุ๊เจ้า หน้าต๋าเป๋นอย่างใด ได้ยินก้าเสียง ได้ยินก้าจื้อ ก็ไปผ่อติดต๋ามกั๋นได้กับรายก๋านธรรมะกำยอง ตางเฟซบุ๊ก ช่องยูทูบ กลุ่มไลน์ แล้วก็ติ๊กต็อก สะดวกตังใดผ่อได้ แล้วก็ตั๊กตายกั๋นมา ในช่วงท้ายรายก๋าน ช่วงท้ายรายก๋านมีก๋านเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้มาอู้มาเอ่ยมาสนทนากั๋น มาสนทนาธรรมกั๋น ก็จดเบอร์โทรกั๋นเอาไว้ก่อนเนาะ จดเบอร์โทรกั๋นเอาไว้ ใผอยู่ใก้อยู่ฮิม ลูกหลานอยู่ใก้อยู่ฮิม ก็จดเบอร์โทรกั๋นเอาไว้ สำหรับคนตี้ก่ำลังเข้ามาฟังรายก๋านใหม่ หรือว่าไว้แล้วมันลืมหายไปนะ จดเอาไว้ใหม่เนาะ เดี๋ยวช่วงท้ายรายก๋าน เฮาจะมีก๋านเปิดสายหน้าไมค์หื้อศรัทธาญาติโยม ได้โทรมาอู้มาเอ่ยกั๋น เบอร์โทรศัพท์นะ 082 611 2245 082 611 2245 โทรมาอู้มาเอ่ยมาตั๊กมาตายกั๋นในช่วงท้ายรายก๋าน ต๋อนนี้ยังบ่ต้องโทรมาเต๊อะ วันนี้เฮาก็จะได้นำเอาปกิณกะข้อคิดต่างๆ มาอู้มาเอ่ยกั๋น พออย่างน้อยนี่ก็จะได้เอาไปไว้เตือนสติ หรือว่าเอาไปก้อนใก้ เอาไปนำ หรือว่าเอาไปใจ๊ในก๋านดำเนินจีวิตของแต่ละวัน ในแต่ละวันเฮาต้องมีแสงสว่างของธรรมะ คอยนำตาง จี้ตางหื้อ ก่อนอั้นเฮาก็จะไปแบบมืดๆ ก็คืองมๆ ซ้ำๆ ผิดๆ ถูกๆ มันจะทำหื้อจีวิตของเฮาได้ผิดพลาดไป เพราะฉะนั้นก๋านตี้เฮาฟังธรรมะ เฮาก็ได้บุญได้กุศลเหมือนกั๋น ก๋านฟังธรรมะ เฮาได้บุญได้กุศลไปในโต ได้ข้อคิดได้สติ อย่างน้อยก็บ่เป๋นพิษเป๋นภัยหยังกับใผ พอเฮาอู้เรื่องธรรมะ อู้กั๋นเรื่องแนว บ่ได้ไปว่าไปกล่าวหานินทาไปว่าใผคนใดคนนึ่ง ก็ฝากติดต๋าม และก็กดไลก์กดแชร์กั๋นตวย ใผฟังรายก๋านตังใด ชมรายก๋านตังใด โดยเฉพาะเฟซบุ๊ก ช่องยูทูบของตางสถานีวัดฝายหิน กดไลก์กดแชร์ไป เฟซบุ๊กกา หรือว่าจะเป๋นกลุ่มไลน์ หรือว่าจะเป๋นตางติ๊กต็อกนะ ก็สามารถกดไลก์ กดแชร์ กดติดต๋ามกั๋น เฮาก็จะได้บ่ตกบุญ เอาละ ศรัทธาญาติโยมตังหลาย หลังจากตี้ได้เกริ่น ได้อู้ ปอเป๋นแนวตางกั๋นไปแล้ว วันนี้ ได้นำเอานิสัยของคนฉลาด แล้วก็ฮู้ตันคน มี 10 อย่างตวยกั๋น วันนี้จะเอามาอู้มาเล่า หื้อศรัทธาญาติโยมได้ฟังกั๋น เป๋นข้อคิด เป๋นแนวตาง เป๋นแนวคิดในก๋านตี้จะนำไปปรับใจ๊กั๋น เพราะตึงวันเนี่ย สังคมเฮาตึงวันเนี่ย ฮู้หน้าบ่ฮู้ใจ๋ เพราะสังคมหน้ากาก ฮู้ว่าแต่ละคนเนี่ย บางคนหน้าต๋าจาดี บ่ว่าแม่ญิงป้อจาย โอ้ย ป้อหน้าจาดี แต่ตังในนี่เฮาบ่ฮู้ อันนั้นตึงวันนี่มันต้องฮู้ตันคน ฮู้เล่ห์เหลี่ยมคน คนตี้เปิ้นเสฮู้ แล้วก็พาทาไปมีนัก บ่กี่วันนี่ตะเจ๊าก็ออกข่าวว่า เนี่ย นักเรียนก็โดนหลอกลวงไป เปื้อตี้จะส่งต่อไป ไปขายต่อ มนุษย์ตึงวันนี่มันเป๋นอี้ ศรัทธาญาติโยม มนุษย์คนเฮาตึงวันนี่จิตใจ๋มันก็บ่เข้าใจ๋ว่า เป๋นมนุษย์เหมือนกั๋น แต่จิตใจ๋เป๋นใจ๋ยักษ์ใจ๋มาร ใจ๋ยักษ์ใจ๋ อย่างนี้ คือหันแก่ตั๋ว หันแก่ได้ บ่สนใจ๋ว่าจะผิดศีลผิดธรรมอะหยังอย่างใด ขอหื้อทำแล้วเอาตั๋วรอดเนี่ย จะผิดจะถูก มันบ่สนใจ๋ เฮาหันข่าวตึงวันนี่ โอ้ย ก็มีแหมข่าวนึ่ง ก็เมื่อเจ๊าเหมือนกั๋น ตางภาคอีสาน ไปฆ่าละอ่อน เอ้ย ละอ่อนหนุ่ม เปิ้นนอนอยู่ในเข่งนา หางนา เออ เผื่อเปิ้นจะเอาเข้าไปส่ง ไปนอนเฝ้าสวนเฝ้าไฮ่ปู้น เผื่อญาติปี้น้องเอาเข้าไปส่ง ปรากฏว่าเหลือก้าโต โดนตัดคอ ฆ่าเปิ้นบ่ปอนะ ตัดคอ ตัดอวัยวะเพศเปิ้น หายซะไปตางใดก็บ่ฮู้ เหลือก้าโตอุ่นดุ่นอยู่หั้น ก็เนี่ย เถิงบอกว่าใจ๋ยักษ์ใจ๋มาร คนเฮาตึงวัน บ่เข้าใจ๋ว่ามันเป๋นเพราะอะหยัง ส่วนนึ่งตี้ฮู้ก็คือ ละอ่อนสมัยบ่าเดี่ยว มันห่างศีลธรรมไป มันห่าง มันบ่ใค่เข้าวัดเข้าวา เพราะสถานตี้มัน และก็สื่อต่างๆ มันล่อจิตล่อใจ๋ สังเกตบ่ ตึงวันนี้ละอ่อนนี่หายาก ยิ่งโจรมาโบสถ์ดอนปอจายนี่มันซ้ำยาก จะโบสถ์เข้าพรรษา จะโบสถ์ยาวนี่มัน โอ้ย หาเหลือ หาทองหาคำ หาเงินหาคำกั๋น บางคนก็ป้อแม่ก็หวงลูกหวงหลาน บ่อยากหื้อโบสถ์ แต่น่ะมันตึงวันเนี่ย ยิ่งใก้เข้าพรรษา เฮาไปเซาะโบสถ์ เอามาโบสถ์เข้าพรรษา อย่างน้อยได้ขัดเกลาจิตใจ๋ ได้เฮียนฮู้ หาก็บ่มี หายากหาเย็น หาคนมา ได้ตี้เปิ้นโบสถ์อยู่แล้ว ตี้เปิ้นตั้งอกตั้งใจ๋โบสถ์อยู่ เออ จาวบ้านก็บ่ถูกใจ๋เนาะ พอบ่ถูกใจ๋ก็ไปคุยเปิ้น ไปว่าเปิ้น จะเอาชนะเปิ้น บ่ได้ดั่งใจ๋ ไปคอยจับผิดจับถูก ก็มันนังเป๋นอย่างอี้ ตุ๊เจ้าก็เลยเข็มไปเข็มไปเถิงวันนี้ วัดก็ก๋ายเป๋นวัดร้างไป วัดร้างก็เพิ่มขึ้นมา ก็เพราะตุ๊เจ้าบ่มี บ่มีตุ๊เจ้าตี้จะไปเฝ้าวัดเฝ้าวา ตี้จะไปจ๋ำอยู่ รอนะก็เข็มหามาโบสถ์ พอเป๋นตุ๊เจ้าก็ไปคุยเปิ้น เนี่ยมนุษย์คนเฮา มันบ่มีอะหยังได้ดั่งใจ๋ มันต้องหันหน้าเข้าหากั๋น ปึกษากั๋น ยอมๆ กั๋น บ่ใจ้ไปแข็งใส่กั๋น บ่ใจ้ไปเปื้อตี้ว่า อย่างบ่าเดี่ยว เจ้าอาวาสนี่อยู่นอกวัดนี่ หลายวัด แต่สมภารนี่อยู่ในวัด สมภารก็คือหยัง ภาษาบาลีเปิ้นว่า สมภารก็คือสัมภาระ แบกภาระกู้สิ่งกู้อย่าง ก๋านไป ก๋าวัด ก๋าหั้น ก๋านี่ ก๋าต่างๆ นานา ดูแลวัด แต่เรื่องก๋านเงินก๋านทองเจ้าอาวาสนอกวัดเป๋นคนดูแล อันนี้เฮาบ่ได้ว่าใผ บ่ได้เหน็บแนม บ่ได้ไปประชดประชัน ต๋ามตี้เฮาหันมา จะต้องมาควบคุมเจ้าอาวาสได้ เอาไปเอามาเจ้าอาวาสอึดอัดอยู่บ่ได้ อยู่บ่ได้เปิ้นก็ไป สุดท้ายหาเจ้าบ่ได้ ก๋ายเป๋นวัดร้างไป บ่าเดี่ยวมันเกิดขึ้นนัก และใผก็เป๋นเจ้าอาวาสนี่บ่ฮู้ ว่า โอ้ ตุ๊เจ้าสบาย เป๋นเจ้าอาวาสซ้ำดี มันอยู่ในอกหมด มันอยู่ในอกอย่างใด กู้สิ่งกู้อย่าง สิ้นเดือนมาก็ต้องเกียมรายงานรายรับรายจ่ายของวัด สิ้นเดือนมาก็ ตุ๊เจ้าพระเณรลูกวัดอยู่เป๋นอย่างใดกั๋น เดี๋ยวก็โบสถ์ชำรุด วิหารพัง เดี๋ยวต่างๆ นานาอยู่หั้นหมด ศรัทธาญาติโยม เปิ้นตุ๊กข์หลงเนี่ย บ่ใจ้ตุ๊กข์หลง เปิ้นฮ้องตุ๊กข์หลง เนี่ย ก็ว่าเอาไว้ใผตี้ฟังอยู่ ถ้อยทีถ้อยอาศัยกั๋นไป เจิมตุ๊เจ้านี้แต่ละต๋นตี้โบสถ์มาจะต้องดีเลิศประเสริฐศรีกู้ต๋นเนี่ย มันก็เป๋นไปบ่ได้ ยื้อเป๋นไปบ่ได้ ก็เปิ้นก่ำลังมาโบสถ์เปื้อขัดเกลาจิตใจ๋ เปิ้นยังบ่สำเร็จเป๋นอรหันต์ แล้วใผตี้มาโบสถ์ก็ลูกหลาน ป้อแม่ปี้น้อง ศรัทธาญาติโยมนั่น ก็ลูกจาวบ้านนั่นแหละตี้มาโบสถ์เป๋นตุ๊เจ้า โบสถ์ปุ๊บ เปิ้นก็ต้องฝึกขัดเกลาจิตใจ๋ตั๋วเก่า ระหว่างตี้ฝึกปฏิบัติไปตวย ฝึกไปตวย ไอ้จาวบ้านตี้นึกว่าก็โบสถ์มาแล้วอะ ยังบ่ได้อย่างอั้น บ่ได้อย่างนี้ มันต้องใจ๊เวลา ก็จึงบอกต้องถ้อยทีถ้อยอาศัยซึ่งกั๋นและกั๋น ยังดีกว่าตี้บ่มีคนมาโบสถ์ เข้าพรรษานี่ มีตุ๊เจ้าจ๋ำพรรษาในวัดเลย ไปลน ไปนิมนต์ตี้หั้น นิมนต์ตี้นี่ ก็ตุ๊เก่าทำเสียแล้ว แล้วเจ้าตี้ไหนเปิ้นจะไปอะ ใผไปเอาตุ๊กข์ใส่ตั๋วเก่าก่ะ เฮาต้องพิจารณาตั๋วเฮา พิจารณาว่า ยื้อตุ๊เจ้ามาอยู่กี่ต๋นกี่ต๋นยังอยู่บ่ได้ อยู่บ่ได้เพราะอะหยัง เฮามีข้อบกพร่องอะหยัง ต๋ามหลักตุ๊เจ้าเปิ้นก็ต้องบวชแล้ว เปิ้นต้องมีวัตรตี้จะจ๋ำอยู่ เปิ้นใค่ปฏิบัติ ใค่ฝึกอบรมฝึกตน แล้วก็เฝ้าวัตรไปในตั๋ว แต่เฮาจะไปหื้อเปิ้นได้ดังใจ๋นะ มันเป๋นไปบ่ได้ พอบอกว่าก็หื้อได้ดังใจ๋ ก็ลองมาบวชเอาเนาะ บ่เอา ละลูกละเมียบ่ได้ ตึงบ่บวช แต่ใค่หื้อเปิ้นได้ดังใจ๋ตั๋วเก่า มันก็เป๋นไปบ่ได้เหมือนกั๋น เนี่ย หื้อพิจารณา หื้อผ่อกั๋น อ่ะ มาเข้าเรื่อง 10 นิสัยของคนฉลาดตันคน ฮู้ตันคน มีอะหยังพ่อง นึ่ง ฟังหื้อนักกว่าอู้ คนฉลาดจะบ่อู้อย่างตี้กึ๊ด แต่จะฟังกู้อย่างตี้คนอื่นอู้ เพราะก๋านฟังเนี่ยจะจ้วยหื้อเฮามองหันความกึ๊ดของคนคนนั้น โดยตี้เฮาบ่ต้องเปิดไฟของตั๋วเองเลย ก็หมายความว่า คนเฮาปากก็มีอยู่ปากเดียว หู ธรรมชาติสร้างหื้อมีสองหู เพราะฉะนั้นเนี่ย เฮาอู้ได้อู้เป๋นก็จ่าง เปิ้นถึงบอกว่ากึ๊ดก่อนแล้วค่อยอู้ อู้ได้แล้วต้องทำหื้อได้ ปากมีปากเดียว อู้หื้อมันน้อย แต่ฟังหื้อนัก นี่ ก๋านตี้เฮาเป๋นผู้ฟังตี้ดี เฮาฟังแล้วพิจารณา แล้วเฮาจะอ่านเกมออกเลยว่าคนคนเนี้ย อู้แต๊บ่แต๊ อู้จริงบ่จริง บางคนอู้มีก้าน้ำไหลโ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 ล หักไม้โตยบ่ตัน แต่หาเน่อหาแก่นแต๊มันบ่ได้ บ้านเฮาเนาะ คนขี้จุขี้โว ขี้โอ้อวด ในต๋นตี้ว่ามี ตี้ทำบ่ได้ คนหมู่นี้มันมีปมด้อย สร้างจินตนาก๋าร เป๋นคนมีปมด้อย อู้ในส่วนตี้ตั๋วเก่าบ่มี อู้ในส่วนตี้ตั๋วเก่าทำบ่ได้ ผมจะทำอย่างนั้น ผมจะทำอย่างนี้ โอ้ อย่างนั้นเนี่ย ต่างๆ นานา มันเผยธาตุแท้ของตั๋วเก่าออกมา โดยตี้เฮาบ่ต้องไปคาดคั้น เฮาฮู้เลยว่า โอ้ ขี้โว ขี้จุ เนี่ย ธรรมชาติถึงได้สร้างหื้อมาสมดุล อู้หื้อน้อย ฟังหื้อนัก และเก็บเข้าสมองเอาไปพิจารณากลั่นกรอง แล้วก็จะได้ฮู้ในความกึ๊ด ข้อกึ๊ดของคนคนนั้น เหมือนเฮาเลี้ยงละอ่อน เฮาป่อยมัน ละอ่อนดื้อ ละอ่อนซน ยิ่งดื้อยิ่งฉลาด มันฮู้จักทำนั่นทำนี่ ทำในความกึ๊ดของเขา แต่ตรงกันข้ามกับละอ่อนขี้อ้อน อะหยังก็มาอ้อนมาออ มาประจบประแจง มันต่างกั๋น ละอ่อนประจบประแจงขี้อ้อนนะ ใหญ่มาเนี่ย เยียะหยังบ่ได้เรื่อง ก็เพราะหยัง เพราะมันความเคยชิน ใค่ได้หยังก็อ้อนเอา ใค่ได้หยังก็ขอเอา จ้วยเหลือตั๋วเก่าบ่ได้ ตรงกันข้ามกับละอ่อนตี้เฮาสอนหื้อเฮนฮู้ หรือว่าสอนหื้อเขาได้ฮู้ความลำบากแต่น้อย ใหญ่มามันเอาตั๋วรอด ทำได้กู้อย่าง เป๋นละอ่อนตี้เก่ง อ่ะ มาในข้อตี้สอง บ่โต้ตอบโดยอารมณ์เวลาถูกยั่วยุหื้อโมโหหรือโดนแกล้ง ฉลาดจะบ่ใจ๊อารมณ์ตัดสินปัญหา เพราะฮู้ว่าก๋านควบคุมอารมณ์คือวิธีควบคุมสถานก๋ารณ์ บ่หื้อคนอื่นกดปุ่มของเฮาได้ง่าย ก็แปลความว่า เวลาเฮาโมโห โกรธ โดนฝ่ายตรงกันข้ามยั่วยุ หื้อโมโหกลั่นแกล้ง หื้อเฮาใจ๊อารมณ์ เวลาโมโห หื้อเฮาดัก เก็บไว้ บ่ใจ้ไปเถียงไปเถียงมา เถียงกั๋นไปเถียงกั๋นมาอยู่หั้น มันยิ่งโมโห พอโมโหควบคุมสติอารมณ์บ่ได้ พอควบคุมสติอารมณ์บ่ได้ปุ๊บ ทีนี้ก็เป๋นเรื่องเป๋นราวไป มีอะหยังมันก็จะเผยออกมาหมด เปิ้นถึงบอกว่าเวลาโมโหนะห้ามอู้หยัง เพราะมันจะเผยออกมาหมด มันยับยั้งบ่ได้ พอมันได้อู้มันจะได้สะใจ๋ จะได้เอาชนะ จะได้สะใจ๋คนฝ่ายตรงกันข้าม แต่ถ้าเฮาลองมาเปลี่ยนนิสัยใหม่ว่า เวลาโมโห หื้อเฮานิ่งเงียบเหีย บ่ต้องไปต่อล้อต่อเถียง ไฟไหม้ เฮายิ่งเอาไฟ เอาฟืน เอาไม้ไปเติม เอาน้ำมันไปหด มันก็ยิ่งลุกยิ่งลามไปติ๊กๆ ก็เฮานิ่งเฮาเฉย มันใค่ว่าก็ว่าไป มันก็ยั่วยุหยังก็ป่อยมัน เอาจ๋นเส้นเอ็นเสียงแตกน่ะ ป่อยมัน มันเรื่องของมัน บ่ใจ้เรื่องของเฮา ก็เฮานิ่งเฉย เฮาก็เฉยๆ สบายใจ๋ บ่มีเรื่อง บ่มีราว มันใค่อู้ๆ ไปเถอะ ป่อยมันนั่งอู้วันค่ำคืนฮุ่ง มันใค่ด่าก็ป่อยมัน มันอิดมันก็ยั้งของมันเอง ก็มันบ่ยั้งก็ป่อยมัน หื้อมันตะโกน หื้อมันด่า มันว่าจ๋นเลือดออกปาก มันก็เรื่องของมัน บ่ใจ้เรื่องของเฮา เฮาเตียวหนี เงียบแล้วเตียวหนี เฮาชนะ ชนะอะหยัง ชนะใจ๋ตั๋วเก่า เฮาควบคุมตั๋วเฮาได้ นี่คือเฮาชนะนะ ชนะตั๋วเอง เฮาสามารถควบคุมอารมณ์ตั๋วเก่าได้ อ่ะ มาข้อตี้สาม สังเกตก๋านกระทำมากกว่ากำอู้ กำอู้อาจจะโกหกได้ แต่ก๋านกระทำมักเผยความจริง คนฉลาดจึงมองคนจากสิ่งตี้เขาทำ บ่ใจ้สิ่งตี้เขาอู้ เหมือนกั๋นศรัทธาญาติโยม ก๋านสังเกตคน สังเกตตี้ก๋านกระทำ บ่ใจ้ตี้กำอู้ กำอู้มันเป๋นลมเป๋นแล้ง กำอู้บ่ได้ซื้อได้หา มันนึกหยังมันจะอู้มา ออกมา ไหลออกมา โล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  แล้วทำได้ก่อ ทำบ่ได้ อู้ได้ ทำบ่ได้ มันนึก มันใค่อู้ มันใค่ว่าหยัง มันก็จะอู้จะว่าไป ต๋ามตี้มันกึ๊ดได้นั่นแหละ แต่มันจะมากึ๊ดแหมกำนึ่งก็ ตี้อู้ไปแล้ว มันพลั้ง มันเผลอไปแล้ว มันจะทำหื้อตั๋วเก่ามาเสียดายกำอู้ เปิ้นฮ้องถุยน้ำลายขึ้นฟ้าตกใส่หน้าตั๋วเก่า แล้วจะมาแก้ปัญหาภายหลังบ่ได้ ถุยน้ำลายลงไปนั่นน่ะ ไป ไปควักลงดินไปแล้ว แล้วไปควักเอาน้ำลายตั๋วเก่าปิ๊กมา มันยาก ความฮู้สึกมันไปแล้ว ก็ก๋านตี้จะอู้อะหยัง จะว่าจะทำอะหยัง เฮาก็อู้ไปแล้วเดือดร้อนใผ อู้แล้วมันสร้างปัญหาหื้อตั๋วเก่าหื้อคนอื่นก่อ นี่ ในเมื่ออู้แล้วเฮาก็ต้องทำหื้อได้ ก็ทำบ่ได้ บ่ต้องไปอู้ บ่ต้องไปสัญญาหยังกับใผ เวลาทำบ่ได้มานี่ ไอ้คนตี้ฟังมันก็เสียความฮู้สึก ตั๋วเก่าก็บ่ฮู้จะเอาหน้าไปไว้ไหน เพราะอู้ได้แต่ทำบ่ได้ ไปหน้าบ่เปิง เนี่ย ถึงบอกว่า คนเฮาศรัทธาญาติโยม เวลาเฮาทำบ่ได้ เฮาบ่ต้องไปสัญญา บ่ต้องไปฮับปาก แล้วต่อไปความเจื้อถือมันจะมีละ ความเคารพนับถือ ความเจื้อถือ เด็กเล่งแกะไป อู้ไหนบ่มีหั้น เหมือนก๋านยืมตังค์เปิ้นนะ เวลาใค่ได้นี่ปวดท้อง เผื่อตั๋วเก่าได้ไปแล้ว กว่าจะเอามาคืน ต๋อนแรกก็ เดี๋ยว 3 วันเอามาคืนเน่อ จะได้เงินจากนั่นตี้นี่ 3 วันก็แล้ว 3 เดือนก็แล้ว 3 ปี๋ก็แล้ว แล้วต่อไปตั๋วเก่าเดือดร้อนขึ้นมา ไปขอยืมเปิ้นแหม ก็กึ๊ดผ่อแต่ว่าเปิ้นจะหื้อก่อ เนี่ย เป๋นตั๋วอย่างศรัทธาญาติโยม อ่ะ มาข้อตี้สี่ จะไปรีบไว้ใจ๋ใผเร็วเกินไป กำอู้ดีบ่ได้แปลว่าใจ๋ดี คนฉลาดจะหื้อเวลาพิสูจน์ บ่รีบ หรือว่าบ่ฟั่งเปิดใจ๋หื้อใผง่ายๆ เพราะความไว้ใจ๋คือของมีก้า ต้องหื้อคนตี้คู่ควรเต้าอั้น ก็อย่างตี้บอกไปแหละ คนสมัยตึงวัน แต่ก่อนยังบ่เต้าใดนะ ก็มีอยู่ แต่ช่วงนี้มันมีหนัก คอลเซ็นเตอร์กา หรือว่าคนใก้ตั๋ว มันมีรอบด้าน ถึงได้บอกว่าคนเฮาตึงวันนี่ ตั้งสติไว้ตลอด เวลายิงออกไปตังนอกนี่ต้องระวังเน่อระวังตั๋ว ใผมาตีสนิทหน่อย หรือว่าใผมาอู้ดีหน่อย หันเปิ้นหน้าต๋าดี อู้ดี เคลิ้มไปกับเปิ้น ก็อย่างยกตั๋วอย่างเมื่อเจ๊า ต๋อนต้นรายก๋านนี่ว่า ละอ่อนนักเรียนโดนหลอกไป ขนาดเฮียนหนังสือใจ๊โทรศัพท์อย่างเดียวนะ ต๋อนแรกก็โทรไป โจนอู้โจนคุย หันเปิ้นอู้เพราะอู้ดีหน่อย หลงในเสียงเปิ้น อย่ามาหันโตเต๊อะ เผลออู้ไปอู้มาเปิ้นจุว่า บ่าเดี่ยวเนี่ยโดนคดีอันนั้นนะ มันมีหลายๆ รูปแบบ อย่างละอ่อนแม่ญิงนี่โดน ก็หลอกว่าโดนโทรศัพท์นี่ บัญชีโดนอายัดพ่อง หาว่ามีเงินเข้ามา เงินเข้าออกบ่บริสุทธิ์ หื้อโอนเงินไปตรวจสอบตี้มาตี้ไป หลายๆ อย่าง สุดท้ายแล้วก็โดนหลอก แม้แต่โตเก่าก็ต้อง ออกไปหาเปิ้น แล้วโดนเปิ้นยับเปิ้นมัดเอาไว้ แล้วเรียกร้องเอาเงิน เงินบ่ปอ เรียกร้องเอากับป้อกับแม่ หื้อมันบ่ได้แต๊ๆ มันก็บังคับขู่เข็ญส่งไปต่างประเทศ ต้องระวังนะ บ่าเดี่ยวนี้มันมีเกิดขึ้นแล้ว ก่ำลังผ่อข่าวเจ้านี่ ว่า โอ้ บ่าเดี่ยวนี้เป๋นเถิงขนาดนี้เลยกา มันหันผลประโยชน์มากกว่าศีลธรรม ศีลธรรมตึงวันเนี่ย มันบ่ได้สนใจ๋หรอก ฮับศีลไปก็ฮับไปต๋ามอั้น ฮู้ตึงฮู้ แต่จะทำเพื่อความอยู่รอด เพื่อผลประโยชน์ มันเป๋นอย่างนั้น จะไปไว้ใจ๋ใผเกินไป บ่ว่าหนุ่มสาวก็ต๋าม มันต้องหื้อก๋าลเวลาพิสูจน์ บ่ใจ้ฮู้จักกั๋นแค่วันสองวัน ฮู้จักกั๋นแค่ในโทรศัพท์ เยียะบ่หันโต ตี้เป๋นข่าวกั๋นออกมา ตี้เฮาได้ฮู้ได้หันนั้น โอนเงินหื้อเปิ้นติ๊กๆ โอนเปิ้นติ๊กๆ เปิ้นจู๊ เปิ้นเอาฮูปใผก็บ่ฮู้มาใส่ หันเปิ้น โอ้ย งามหน่อย หันเปิ้น โอ้ย หล่อหน่อย แล้วก็อู้หอมเสียงอู้มา เสียงหวานเสียงโมน โอ้ย ติดอกติดใจ๋ มีเต้าใดก็เทิดทูนหื้อเปิ้นหมด เยียะบ่หันโตเต๊อะ เปิ้นฮ้องเอาเต้าใดก็โอนหื้อเปิ้น โอนหื้อเปิ้น เผลอฮู้โตกำนึ่ง เออ ไม่ตรงปก เงินหมดแล้ว เนี่ย เปิ้นฮ้องว่ากิเลสตัณหา หันเปิ้นหน้าต๋าดีหน่อย ใค่ได้ ใค่มี ใค่อยาก ใค่ได้ เปิ้นมาครอบครอง มันต้องใจ๊ก๋าลเวลาในก๋านพิสูจน์ หื้อเวลากั๋นก่อน หนุ่มๆ สาวๆ เหมือนกั๋น ใหม่ๆ มันเป๋นความฮักความใคร่ ความหลงจูบู ผ่อจิตผ่อใจ๋กั๋นเมินๆ สมัยแต่ก่อนเนี่ย โอ้ย หนุ่มสาว บ่าวสาว กว่าเปิ้นจะไปจีบกั๋นได้ กว่าเปิ้นจะตกลงปลงใจ๋แต่งงานเป๋นกู้ผัวโตเมียกั๋นได้ มันใจ๊เวลา ต้องผ่อกั๋น ผ่อเถิงป้อเถิงแม่ ผ่อเถิงตระกูลว่าเป๋นอย่างใด เป๋นคนอย่างใด นิสัยใจ๋คออย่างใด ต้องศึกษาเฮียนฮู้ก่อน สมัยบ่าเดี่ยวบ่าอั้น โปรไฟล์ดีหน่อย หน้าต๋าดีหน่อย อู้ดีหน่อย เออ บ่เถิง 2 วัน 3 วัน อยู่ตวยกั๋นก็มี มันถึงได้เกิดปัญหากั๋นตึงวัน ศึกษาเฮียนฮู้ ก็มั่นใจ๋แล้วค่อยเปิดใจ๋ เฮาหันก๋านกระทำ เฮาหันข้อความกึ๊ดของเปิ้น ก๋านกระทำของเปิ้น เป๋นคนขี้คร้านก่อ เป๋นคนขยันก่อ บ่จ๋ำเป๋นจะต้องเป๋นคนรวย เปื้อเฮาสบาย อย่างอั้นมันอยู่กั๋นเมิน เพราะหยัง เฮาหวังผลประโยชน์จากเขา แต่ถ้าเป๋นกู้ผัวเมียฮักกั๋นแต๊ อยู่ตวยกั๋น จ้วยกั๋นหิกั๋นหา อันนี้มั่นคงถาวร เพราะมาด้วยน้ำแรงของโตเก่า ใผก็ว่าใผบ่ได้ จ้วยกั๋นหิจ้วยกั๋นหา บ่ได้มาผลาญสมบัติหรือหวังสมบัติคนใดคนนึ่ง อ่ะ มาข้อตี้ห้า ฮู้ว่าใผควรอยู่แค่ผิวเผิน บ่ใจ้ทุกคนตี้จะปาเฮาไปในตางตี้ดีได้ คนฉลาดจะเลิกคบ เลิกแชร์เรื่องส่วนตั๋ว และฮู้ว่าใผควรแค่ยิ้มหื้อ แต่บ่ต้องเล่าอะหยังหื้อฟัง ก๋านคบเปิ้นเหมือนกั๋น ศรัทธาญาติโยม และเอกละอ่อนตี้ก่ำลังฟังรายก๋านอยู่ก็ต๋าม คบคนแบบใดเฮาก็จะเป๋นคนแบบอั้น เถิงเฮาจะเป๋นคนดีมาก่อน แต่เฮามาอยู่ในแวดวงของสังคมของคนบ่ดี นิสัยใจ๋คอเฮามันก็จะเริ่มอ่อนคล้อยโตยไป และคนรอบข้างจะมองเฮาในแง่ตี้บ่ดีเหมือนกั๋น เนี่ย ศรัทธาญาติโยม ก๋านคบคนคบเปิ้นเหมือนกั๋น เฮาต้องดูหื้อดีก่อนเฮาจะคบเปิ้นคนนี้ ตี้เฮากึ๊ดว่าเป๋นมิตรแต๊ เป๋นเปิ้นตี้เฮาสามารถไว้ใจ๋ได้ มันต้องใจ๊ก๋านเวลาในก๋านดู ไปตวยกั๋นได้ก่อ ความกึ๊ดแตกต่างก่อ หรือความกึ๊ดไปแนวเดียวกั๋น แล้วคนคนนี้ปาไปในตางตี้ใด ดีหรือบ่ดี บ่ใจ้หันเปิ้นถูกจะต๋าหน่อย พอถูกจะต๋าหน่อยปุ๊บ พอถูกจะต๋าหน่อยก็เอาละ คบ มีกั๋น มีอะหยังก็เอาไปอู้ไปเล่า ไปบอกหมด ไปบอกไปเล่าหื้อเปิ้นฟังหมด แล้วเปิ้นคนนี้ เปิ้นแต๊เฮาก่อ มันจริงใจ๋กับเฮาก่อ มันลอบกัดเฮาก่อ เป๋นงูเห่าก่อ เพราะฉะนั้นอะหยังก็ต๋ามเรื่องส่วนตั๋ว บ่าฮ้ายบ่ดีบ่ต้องเอาไปเล่าหื้อใผฟัง บางคนก็ฟังแล้ว หื้อความจ้วยเหลือ เอ็นดูสงสาร บางคนฟังแล้วก็สมน้ำหน้า เอาเฮาไปอู้ไปเล่าต่อ คนใก้ตั๋วนี่ก็ตั๋วดี ต่อหน้าเฮาอย่าง ลับหลังเฮาก็ไปมันอย่าง ลับหลังเฮาก็เอาเฮาไปว่าไปเล่า ต่อหน้าเฮา เปื้อนฮัก โอ้ย ดีอย่างอั้นดีอย่างนี้ อย่างจ้วยนี่ พอโล่งเอาความลับเรียบร้อยก็เอาไปเล่าสู่เปิ้นฟัง มันมีหลายประเภท ศึกษาหื้อดี ก่อนเฮาแน่ใจ๋มั่นใจ๋แล้วว่า อ่ะ คนนี้โอเคนะ คบปะกั๋นมาเมินนะ สามารถจ้วยเหลืออะหยัง สามารถจ้วยเหลือเฮาได้ สามารถหื้อคำปรึกษาเฮาได้ อย่างเอี้ยคบได้ ประเภทคนอื่น เปิ้นประเภทตี้ว่าหันหน้ายิ้มหากั๋น อ้าว เฮาได้ก็ยิ้ม แต่ไปจริงใจ๋ คบแบบเป๋นเปิ้นยิ้มกั๋น หันหน้าตักตายิ้มกั๋นได้ คบแบบผิวเผิน แต่บ่เหมาะบ่ควรตี้จะเอาเรื่องอะหยังไปปรึกษา หรือเอาความลับอะหยังต่างๆ ไปอู้ไปเล่า เพราะคนหมู่นี้เปิ้นฮ้องว่าชาวนากับงูเห่า เปิ้นฮ้องเป๋นมิตรเทม อ่ะ มาตี้หก ตึงหมดมีอยู่ 10 ข้อตวยกั๋น ศรัทธาญาติโยมตังหลาย ก็หื้อฟังกั๋นว่า อันใดตี้มัน ฟังแล้วฮู้สึกว่าตรงกับตั๋วเก่า เฮาก็นำไปปฏิบัติ นำไปบอกไปสอนลูกสอนหลานเฮา ก่อนอั้นน่ะ ลูกหลานเฮาหรือตั๋วเฮาเนี่ยตกเป๋นเหยื่อของคนหมู่นี้ เฮาต้องฮู้ตันคน ก๋านอยู่ ก๋านเกิดเป๋นมนุษย์ โลกคนโลกเนี่ยมันก๋ม แต่สังคมตึงวันนี้เล่ห์เหลี่ยมมันนัก เพราะฉะนั้นเฮาต้องฮู้ตันมัน อ่ะ มาข้อตี้หก ยอมแกล้งโง่บ้าง ถ้ามันปลอดภัยกว่า ก๋านฮู้ตันกู้เริงบ่ใจ้เรื่องดีเสมอไป บางก๋านทำเป๋นคนบ่ฮู้ จ้วยหลีกเลี่ยงปัญหา และฮักษาระยะห่างตี้เหมาะสม บางครั้งบางสิ่งบางอย่าง เฮาบ่จ๋ำเป๋นจะต้องฮู้ไปหมดกู้เรื่องกู้ราว แก้ง่าวไว้พ่อง เออ บ่ฮู้เน่อ ทั้งๆ ตี้เฮาฮู้ ก็เพราะหยัง มันจะเป๋นทิศทางไปในตางตี้ดี บ่ใจ้ฮู้หมด ฮู้กู้สิ่งกู้อย่าง ใผใค่ฮู้หยังมาถามเต๊อะ เป๋นกูเกิลนี่ ถาม เป๋นเอไอ ถามได้ตอบได้หมด บางครั้งก๋านตี้เฮาโอดฮู้โอดฮัก โอดฮู้โอดฮัก โอดว่าตั๋วเก่าฮู้ บางทีมันก็เป๋นภัยตั๋วเก่า เป๋นภัยของตั๋วเก่า เพราะว่าฮู้ล้ำมันก็บ่ดี บ่ฮู้เลยมันก็บ่ดี ฮู้พ่องบ่ฮู้พ่อง เปื้อหื้อสถานก๋ารณ์นั้นคลี่คลายไปในตางตี้ดี แล้วก็บ่เป๋นภัยกับตั๋วเฮาเอง ฮู้คนละอย่าง อันหมอนี่ ขึ้นจื้อว่าหมอ ฮักษาได้หมดกู้อย่าง มันก็เป๋นไปบ่ได้ มันก็แผนกใผแผนกมัน หมอทำแผล หมอทำครรภ์ หมอผ่าตัด หมอกระดูก หมอโรคตับโรคไต แบ่งเป๋นแผนกแผนกไป ก็ฮู้เป๋นหมอตี้ว่าศูนย์รวมเลย ฮู้หมดกู้อย่างคนเดียว ก็ติดอยู่คนเดียว เพราะฉะนั้นมันต้องแยกแยะ ฮู้บ่ฮู้พ่องอั้น ฮู้ล้ำมันก็บ่ดี อย่างตี้บอกไป ฮู้ไว้พ่องบ่ฮู้พ่อง อ่ะ มาข้อตี้เจ็ด ฮู้จักถอนโตก่อนจะสายเกินไป เมื่อฮู้ว่าความสัมพันธ์นั้นเป๋นพิษ คนฉลาดบ่ไปฝืนอยู่ ยืดเยื้อหื้อเจ็บ แต่จะค่อยๆ ถอยอย่างมีศักดิ์ศรี อะหยังก็ต๋าม เฮาบ่ต้องไปจ๋มปัก ไปยึดติดกับสิ่งนั้นๆ ในเมื่อเฮาฮู้ว่าสิ่งนั้นๆ ทำหื้อเฮาเดือดร้อน ทำหื้อเฮาเป๋นตุ๊กข์ เฮาถอนโตออกมา จะไปฝืนโตเก่า ยิ่งฝืนมันก็ยิ่งเจ็บ ยิ่งดิ้นมันก็ยิ่งหัก ในเมื่อว่าเฮาทำดีตี้สุดแล้ว ในเมื่อคนอื่นเขาบ่หันดีตวย เฮาก็บ่ต้องไปฝืนทำดีต่อ เฮาสามารถย้ายจาก สถานตี้นั้นๆ ออกมา เป๋นสถานตี้ บางครั้งนี่เฮาดีบ่ถูกตี้ก็มี จะดีตังตี้ดีมันถูกตี้ถูกตาง สิ่งไหนตี้เฮาทำดีนะ เขาบ่หันดีตวย เฮาก็ถอยไป เฮาบ่ต้องไปฝืน บ่ต้องไปบังคับเปิ้น มันบ่เกิดประโยชน์หยังขึ้นมา บ่ต้องไปยึดติด โอ้ย ชอบสถานตี้ตี้นี่ ใค่อยู่ตี้นี่ ใค่พัฒนาตี้นี่ แต่เมื่อทำไปแล้ว บ่มีคนหันตวย อันนั้นก็บ่เอา อันนี้ก็บ่ได้ อันนั้นก็บ่หื้อความร่วมมือ แล้วจะฝืนอยู่ไปเปื้ออะหยัง ตี้ตี้อื่นตี้เปิ้นรองรับเฮาก็ยังมีอยู่ ตี้ตี้เปิ้นต้องก๋านเฮาก็ยังมีอยู่ เฮากล้าก้าวเดินออกมา บางทีอาจจะดีกว่าตี้เก่าก็ได้ มันก็บ่แน่เสมอไป ฉะนั้น อันไหนตี้มันบ่ดี บ่ควร บ่เหมาะ เฮาฮู้แล้วว่าไปตังหน้าบ่เปิง หื้อเฮาถอนตั๋ว หาตี้ใหม่ เหมือนก๋านก๊าขายเหมือนกั๋น ศรัทธาญาติโยม เฮาก๊าขาย ถ้าเฮาไปขาย ฝืนไปขาย เอาของดีๆ ไปนั่งขาย ขายบ่ได้ ขายบ่ได้ เฮาก็บ่ต้องไปฝืนนั่งขายอยู่ตี้หั้น เฮาก็ต้องย้ายหาทำเล หาตี้ดี ทำเลดีๆ มันอาจจะขายดีกว่าเก่าก็ได้ ถ้าเฮาไปฝืนอยู่ตี้เก่า ของมันก็บูดก็เน่าก็เสียไป เสียความฮู้สึกไป เพราะฉะนั้น ฮู้จักถอนตั๋ว ถ้าฮู้ว่าในเมื่อตี้เฮาอยู่แล้ว หรือว่าสถานตี้นั้นๆ มันบ่เกิดประโยชน์หรือบ่ไปตังหน้าแล้ว มันบ่มีใผยอมรับ เฮาก็ต้องขยับขยาย มาข้อตี้แปด คิดก่อนพูดทุกครั้งนะ เพราะกำอู้คือดาบสองคม คนฉลาดจึงบ่อู้เปื้อลองใจ๋ บ่อู้เปื้อเอาคืน แต่จะอู้เฉพาะจ๋ำเป๋น และฮู้ว่าอู้แล้วเกิดอะหยังขึ้น หลายครั้งตี้ได้บอกไปว่า คิดก่อนพูด พูดแล้วต้องทำ บ่ใจ้อู้แล้วคิดเหมือนกั๋น อู้เหมือนกั๋น แต่ทำบ่ได้ ก็เป๋นคนล้มเหลว หื้อเฮากึ๊ดก่อนแล้วก่อยอู้ อู้แล้วลงมือทำ นี่ งานทุกอย่างจะสำเร็จ เพราะว่ากำอู้ของคนเฮานี่มันเป๋นดาบสองคม เกยอู้ไปแล้วว่า กำอู้ของเฮานี่ฆ่าคนต๋ายก็ได้ สร้างคนหื้อเป๋นก็ได้ อยู่ตี้กำอู้ของคน บ่ใจ้สักว่าแต่จะอู้ก็อู้ออกมาโดยบ่กึ๊ด อู้มาแล้วมากึ๊ดทีหลัง มาแก้ปัญหาภายหลัง เฮาอู้อะหยังนี่ เฮาต้องพินิจพิจารณาก่อน อู้ไปแล้วนี่ มันสร้างหรือมันทำหื้อเสีย มันอู้แล้วมันสร้างสรรค์ อู้ไปเต๊อะ บ่เดือดร้อน อู้ไปแล้ว มันทำหื้อเสีย ก็บ่จ๋ำเป๋นต้องอู้ มันเป๋นดาบสองคม เถิงบอกว่า อู้นะ หื้อมันได้เน่อหน่อย มันจะมีก๋านไหลออกมาโลดๆ เน่อก็คือเนื้อหาสาระในก๋านอู้ แล้วก็ต้องฟังตวยว่า คนตี้เฮาอู้ คนฟังเนี่ย เปิ้นฟังเปิ้นฮับได้ก่อ เปิ้นฟังเข้าใจ๋ก่อ เกยเหมือนกั๋น ซำเติน ไปเจอนักอู้ หรือว่านักพูดนี่นะ เป๋นวิทยากรนักพูด อู้สะปะสะเปด อู้ไปเรื่อยเปื่อย อู้จ๋นหาตี้ลงบ่ได้ อู้จ๋นคนฟังรำคาญ เวลาเฮาอู้ เฮาต้องฟังเปิ้นตวย เฮาต้องผ่อตวยว่าคนฟังฮู้สึกจะใด บ่ใจ้นั่งอู้จ๋นเปิ้นขยับตั๋วยึกยัก เกิดความอึดอัดขึ้นมา อย่างเตสน์ธรรม เตสน์บรรยาย อันนี้เฮาก็บ่ได้ว่าใผ ยกตั๋วอย่างมาหื้อฟัง อู้จ๋นในศรัทธาญาติ เปิ้นเตสน์นี่บรรยายไปจ๋นศรัทธาญาติโยมนี่ลุกเข้าห้องน้ำพ่อง ลุกๆ นั่งๆ พ่อง เอาไปใหม่ๆ ฟังเอาดี เมินไป เออ เปิ้นเริ่มยุกยิกยุกยิก เริ่มดิ้นเริ่มอู้กั๋น ไอ้ตุ๊เจ้าตี้เตสน์ก็บรรยายมันปาก อู้ไป โดยบ่สนใจ๋ มีโอกาสได้อู้ อู้อะหยังไปสะปะสะเปด โดยบ่ผ่อคนฟัง บ่ผ่อศรัทธาญาติโยม เฮาก็ไปสร้างความรำคาญหื้อเปิ้น เริ่มหงุดหงิด จากจะฟังธรรมะ เออ ก๋ายเป๋นมาแล้วก็หงุดหงิดนะ ไอ้ตุ๊เจ้าก็หาตี้ลงบ่ได้ หาตี้สรุปบ่ได้ เอวังก็บ่ได้ มันไปอะ มันเลยเปื่อย เกยเจอเหมือนกั๋น อันนี้เฮาบ่บอกตี้ไหนเนาะ เอามาเล่าสู่กั๋นฟังบ่ได้ เนี่ย เถิงบอกก๋าน จะอู้อะหยังก็ต๋าม จะว่าอะหยังก็ต๋าม เฮามีสมอง เฮากลั่นกรองก่อน กลั่นกรองแล้วก็เอามาอู้ มาเล่า มาว่า มาบอก มาเล่าสู่กั๋นฟัง เอามาข้อตี้เก้า บ่โอ้อวดความฮู้หรือความเก่ง คนตี้ฉลาดจริง เปิ้นจะเงียบ เฝ้าสังเกตแล้วก็เฮียนฮู้ เพราะฮู้ว่าความฮู้นั้นมีไว้ใจ๊ บ่ได้มีไว้โชว์ บางคนเก่ง เก่งอู้ เก่งโม้ คุยโวโอ้อวด จบหั้นจบนี่ เป๋นอันนั้น มีต๋ำแหน่งอันนี้ เตียวก็บ่ติดดิน แต่นะ ศรัทธาญาติโยมตังหลาย บางคนก็หลงระเริงในตั๋วเก่า หลงในลาภยศสรรเสริญตั๋วเก่า โอ๊ย กูมีต๋ำแหน่งนะ ใผจะมาใหญ่เต้าบ่ได้ มีอำนาจนะ มันของสมมุติตังมวล ล้วนแล้วแต่เป๋นของสมมุติอุปโลกน์กั๋นขึ้นมา เพราะฉะนั้นในเมื่อเฮาฮู้แล้ว เฮาจะไปโอ้อวดเปื้ออะหยัง ไปข่มคนอื่นเปื้ออะหยัง คนเฮามีดี มีเก่ง กู กู้คน เก่งเฉพาะทาง กู้คนมีความสามารถ ความเก่งกาจ มีความฮู้ แต่ละคนมันต่างกั๋น เฮาจะเอามาเปรียบเทียบแล้วจะมาข่มเปิ้นอย่าง มันเป๋นไปบ่ได้ เปิ้นฮ้องว่าดาบคมในฝัก บ่จ๋ำเป๋นจะต้องจักออกมากวาดแกว่งหื้อเปิ้นฮู้เปิ้นหัน เอามาโชว์หื้อเปิ้นผ่อ กู้คน แม้แต่คนบาป คนเสียสติ มันก็ยังมีดีของมันอยู่ คนเฮามีดีแต่ละอย่างบ่เหมือนกั๋น ในโตกู้คนจะไปน้อยเนื้อต่ำใจ๋ ว่าโตเก่าบ่มีดี บ่มีความสามารถ เถิงความฮู้เฮามันบ่เต้าเปิ้น แต่เฮาก็เก่งแหมด้าน เฮาก็มีความสามารถแหมด้านในเฉพาะโตเฮา คนอื่นทำบ่ได้ แต่ละคนนะมีดีกั๋นกู้คน มีแต่ว่าเฮาเซาะหาโตต๋นของตั๋วเองเนี่ยได้ก่อ เฮาต้องค้นคว้าในโตเฮา เฮามีดีอะหยัง ในเมื่อเฮาฮู้แล้ว เฮาก็บ่ต้องเอาไปโอ้อวดไปโชว์ บางคนเก่งในก๋านทำกับข้าวทำอาหาร บางคนเก่งในก๋านฮ้องเพลง บางคนเก่งในก๋านทำงาน แต่ละอย่าง มันแตกต่างกั๋นไปดู เพราะฉะนั้นเฮาบ่ต้องไปโอ้อวด ไปข่ม ไปดูถูก ดูหมิ่นเปิ้น โดยเฉพาะถ้ามีตำแหน่ง ได้ตำแหน่งมาหน้อยโปดโธ่ เป๋นเอ็นเป๋นยาง มันก็กิ๋นข้าวตางปากเหมือนกั๋น เตียวดินเหมือนกั๋น บ่ได้เอาข้าวไปซุกในฮูดังกิ๋น อันใส่สายยาง มันก็ได้มาชั่วคราว ได้มามันก็มีก๋านหายไปเหมือนกั๋น ได้มาก็เสื่อมไป เวลาต๋ายไปบ่ได้เอาตำแหน่ง เอายศถาบรรดาศักดิ์อะหยัง เอาไปโอ้ไปอวด ไปบอกยมบาล ว่าเป๋น มีตำแหน่งอันนี้น่าจะตกนรกบ่ได้ มันบ่ใจ้ สังเกตผ่อคนตี้เปิ้นฮู้ คนตี้เปิ้นเก่ง เปิ้นมีความสามารถ เปิ้นจะทำตั๋วธรรมดา เปิ้นจะบ่โอ้อวด เปิ้นจะเป๋นคนตี้ฟังอย่างเดียว เปิ้นฮ้องว่าพูดน้อยต่อยหนัก ก็ผ่อง่ายๆ เนี่ย ไอ้นักเลงเนี่ย หันเปิ้นหนิม มันเปิ้นนิ่งหน่อยก็ไปขู่ ไปข่มขู่จ๋น โอ้ย นักเลงทำเป๋นก๋าง เปิ้นใส่กำเดียว บ๊อกเดียวเรียบร้อย ก็เป๋นข่าวอยู่ หมัดเดียวลงเลย ไอ้ประเภทก๋างๆ ไอ้ประเภทนั้น เจอมานัก มันเป๋นเอี้ย เพราะฉะนั้นเนี่ย ก๋านตี้คนเฮาจะไปดูถูก จะไปดูหมิ่น จะไปดูแคลนเปิ้น คนเฮามีดีเหมือนกั๋นกู้คน แต่ดีแต่ละคนมันแตกต่างกั๋นไป ความดี ความเก่ง ความสามารถของแต่ละคนแตกต่างกั๋นไป แต่ทุกคนมีความดี ความเก่ง ความสามารถของตั๋วตน เพราะฉะนั้นก๋านตี้เฮาหันคนนิ่ง หันคนเงียบ หันคนนิ่งๆ จะไปดูถูกเปิ้น นั่นแหละของจริง เปิ้นว่าคนมีของดี เขาบ่มาโฆษณา เดี๋ยวบ่ต้องไปโอ้อวดไปเยินยอตก คนมีดี เปิ้นจะเก็บไว้ในฝัก มาข้อสุดท้าย มีเมตต๋า แต่อย่าประมาท คนฉลาดตันคนน่ะ บ่ได้แปลว่าเป๋นคนใจ๋แข็งเย็นชา แต่เขาเลือกตี้จะมีน้ำใจ๋ในแบบตี้ป้องกั๋นตั๋วเก่าได้ตวย เพราะโลกนี้ตึงวันไว้ใจ๋ได้แค่บางคน ก๋านมีเมตต๋า ก๋านจ้วยเหลือคน ก๋านทำบุญมันดี แต่ต้องมีสติ มีปัญญาตวย เฮาทำบุญหยังก็ต๋าม บ่ว่าทำบุญในวัดในวา หรือบุคคล หรือตี้สาธารณะอะหยังก็ต๋าม ก๋านทำบุญ ก๋านตี้ดี แต่ต้องทำบุญด้วยสติและปัญญา ไปทุ่มเท จะไปหลงใหล ทำบุญเต้าอี้จะได้อันนั้นเต้าอั้น จะได้อันนี้เต้าอี้ ก๋านทำบุญมันอยู่ตี้ใจ๋ อยู่ตี้จิตศรัทธา เฮาพร้อม เฮาพร้อมในก๋านตี้จะทำเต้าใด เฮาพร้อมในก๋านตี้จะจ้วยเหลือคนนั้นอย่างใด จะไปหื้อมันเดือดร้อนตั๋วเก่า ต้องควบคุมไปโดยสติและก็ปัญญาในก๋านทำบุญ มันอยู่ตี้ตั๋วเฮาเอง ใผก็บังคับบ่ได้ บ่ใจ้ว่าทำบุญเต้าอั้นจะได้ขึ้นสวรรค์จั๊นนั้น ขึ้นสวรรค์จั๊นนี้ มันเป๋นไปบ่ได้ บุญมันเป๋นของละเอียด มันบ่มีตั๋วตน แต่สักวันนึ่ง ในเมื่อเฮาเจอสิ่งอะหยังตี้มันบ่ดีบ่ดักมา เฮาจะฮู้เองว่านั่นคือบุญตี้จ้วยเฮา บ่มีก๋านซื้อขาย แค่เฮาอนุโมทนาสาธุ หันเปิ้นทำคุณงามความดี สาธุบุญโดยเน่อ เต้าอี้จิตใจ๋เฮาก็ผ่องใส บุญก็เกิดจากใจ๋เฮาแหละ ก็อย่างตี้บอกว่า ตึงวัน สังคมตึงวัน สังคมมันเหลี่ยม โลกน่ะมันก๋ม สังคมน่ะมันเหลี่ยม สังคมของมนุษย์คนเฮานี่มันเหลี่ยม มันสวมหน้ากากเข้าหากั๋น หาความจริงจังจริงใจ๋นี่มันยาก หน้าไหว้หลังหลอกกั๋น บ่ว่าใผก็ต๋าม แม้แต่ตุ๊เจ้าพระเณรก็ยังโดน เพราะฉะนั้นเฮาต้องระวังตั๋ว ต้องมีสติปัญญา ต้องฮู้ตัน ฮู้ตันเกม ฮู้ตันคน ฮู้ตันสังคม เพราะสังคมตึงวันนี่มันบ่รอใผ มันก้าวหน้าไปติ๊กๆ เฮาก็ต้องอัปเดตตั๋วเก่าขึ้นไป อัปเดตตั๋วเก่าหื้อมันตันสมัย ใผจะว่าอย่างใดก็จ้าง อายุปอปูนนี้นะ ก็เฒ่าแล้วยังจะมาฮู้อันนั้นอันนี้ เฮาต้องเฮียนฮู้ ก๋านเฮียนฮู้มันบ่มีวันจบ ยิ่งก๋านเฮียนฮู้ ก๋านใจ๊จีวิตในแต่ละวันนั้นบ่มีก๋านจบ จบเมื่อใดก็ต๋ายเมื่อนั้น เพราะในแต่ละวันมันจะมีสิ่งใหม่ๆ จะมีอะหยังตี้ต้าตาย มาหื้อเฮาได้แก้ปัญหา ได้มาพิสูจน์ เฮาต้องทำโตหื้ออยู่ในกับปัจจุบัน เหตุการณ์ในปัจจุบัน เมื่อใจ๋อยู่กับปัจจุบัน จีวิตก็เป๋นอิสระ ความกึ๊ดในอดีตเหมือนหนังเก่า ความกึ๊ดเรื่องอนาคตก็เหมือนหนังตี้ยังบ่มาฉาย แต่จีวิตจริงเฮาตี้ก่ำลังเกิดขึ้นตี้ต๋อนนี้ ก็คือในปัจจุบันนี่ สติเปรียบเหมือนแมวเฝ้าบ้าน กิเลสเปรียบเหมือนหนู หนูบ่มีตางกล้าออกมา ถ้าแมวยังอยู่ตี้นั่น จิตตี้ฮู้เต้าตันปัจจุบัน บ่มีช่องตางหื้อฟุ้งซ่าน พอบ่มีก๋านปรุงแต่ง ใจ๋เฮาก็สงบ ในเมื่อใจ๋สงบ เฮาก็เหมือนคนปลดล็อกจีวิตจากพันธนาก๋าน สรุปแล้วก็คือว่า หื้อเฮามีสติ ฮู้เต้าตัน บ่ต้องไปปรุงแต่งอะหยังขึ้นมา ก็เฮาปรุงแต่งจิตใจ๋มันจะฟุ้งซ่าน เอาปัจจุบันนี่ บ่ต้องไปกึ๊ดเถิงอนาคต มันยังมาบ่เถิงเตื้อ บางทีเฮาวาดฝันไว้แล้ว ในอนาคต มันบ่เป๋นไปดังอั้นก็มี เกยฝันอยากจะ โอ้ อยากจะอั้นอย่างอี้ มันบ่เป๋นได้ดังกึ๊ด มันก็ผิดหวังไป เอาปัจจุบันนี่ ณ ปัจจุบันก็คือวันนี้ วันพูกยังบ่ต้องอู้เถิงเตื้อ วันพูกเฮาบ่ฮู้ว่าเฮาจะตื่นมาก่อ หรือว่าวันพูกจะเจอปัญหาอะหยังก่อ จะมีอะหยังเรื่องอะหยังหื้อเฮาแก้ปัญหาก่อ ในแต่ละวันมันบ่ใจ้ซ้ำกั๋นลูก ในแต่ละวันมันจะต้องมีอะหยังตี้ตาย มีอะหยังตี้หื้อเฮาคอยแก้ปัญหาอยู่ตลอดเวลา เพราะฉะนั้น สติและก็ปัญญาอยู่กับเนื้อกับตั๋ว ก็ฝากศรัทธาญาติโยมหื้อเป๋นข้อคิดกั๋นเอาไว้ว่า วันนี้ได้นำเอาข้อคิดต่างๆ หลายเรื่องหลายราว มาอู้มาบอกมากล่าวกับศรัทธาญาติกั๋น เฮาต้องทำตั๋วหื้อตันสมัย ฮู้จักนิสัยของคน ฮู้ตันคน ฮู้ตันเกมของคนในแต่ละวัน เปื้อหยัง เปื้อป้องกั๋นจีวิตเฮา ป้องกั๋นครอบครัวของเฮา ก็เฮาบ่ฮู้เต้าตัน ไปป่อยอะหยังจะเกิดมันก็เกิด จะป่อยเลยต๋ามเลย มันบ่เกิดประโยชน์ ดีบ่ดีเฮาก็ต้องมาเสียเปรียบ เสียฮู้คน เสียเปรียบกับคน นิ้วไหนตี้มันบ่ดี มันเริ่มส่งกลิ่นเหม็น มันเน่าแล้ว ตัดขว้าง บ่ต้องไปเสียดาย เหมือนกั๋น ศรัทธาญาติโยมตังหลาย ความกึ๊ดอันใดตี้มันลบ ความกึ๊ดอันใดตี้มันบ่ดี ตี้มันบูดมันเน่า บ่ต้องเก็บมาใส่ใจ๋ บ่ต้องเอามาใส่สมองหื้อมันหก ป่อยตัดขว้างทิ้งไปเลย เรื่องเก่า เรื่องอะหยังก็ต๋าม เรื่องในอดีต บ่ต้องมาเก็บมารื้อมาฟื้น เอาปัจจุบันตึงวัน จีวิตเฮามีความสุขก่อ เฮาอยู่กับครอบครัวเฮาเป๋นใด มีความสุขก่อ มีเรื่องมีราว ตุ๊กอกตุ๊กใจ๋หยังก่อ ต้านก็ปอน วันนี้เฮามีหยังกิ๋น วันนี้เฮาต้องทำอะหยังกิ๋น วันพูกก็ค่อยว่าไป บ่ใจ้ว่านั่งกึ๊ด วันพูกจะเอาหยังมากิ๋น มันจะมาบ่เถิงเด้อ เฮาจะได้ของดีของบ่ดีบ่ฮู้ วันพูกก็ค่อยว่าไป เอาวันต่อวัน บ่ใจ้ไปวันๆ อยู่ตึงวัน ใจ๊จีวิตเอาวันต่อวันต่อวันต่อวันไป วันนี้เฮาตื่นมานะ วันพูกก็ต่อแหมวัน วันฮือก็ต่อแหมวัน ก็ใจ๊จีวิตอยู่ไปวันๆ นะ เตะฝุ่น เตียวบ้านใต้บ้านเหนือมัน บ่เกิดประโยชน์ เกิดมาเสียจาติเกิด ต้องทำโตหื้อมีคุณค่าในแต่ละวัน ใจ๊จีวิตหื้อมีคุ้มค่าของแต่ละวัน อ่ะ ก็ฝากเป๋นข้อคิดกั๋น เอาละ ศรัทธาญาติโยมตังหลาย วันนี้ฮู้สึกจะเป๋นหลักก๋านหน่อย อู้โลดเดียวยาวเลย ศรัทธาญาติโยมฟังไปก็เคลิ้มหลับไป อ่ะ ยังบ่ตันบอกเปิดสายหน้าไมค์โทร อันนี้เดียวกั๋นเน่อ เจริญปอน อ๋อ โอเค โอเค ตอนนี้เข้ารายการอยู่เนาะ เดี๋ยวโทรมาผิด อ่ะ ตอนนี้เฮาจะเปิดสายหน้าไมค์ ศรัทธาญาติโยมตังหลาย เปิดสายหน้าไมค์แล้วเน่อ ใผตี้ใค่อู้ ใค่เอ่ย ใค่ตักตาย โทรกั๋นเข้ามา โทรกั๋นเข้ามาได้เน่อ เบอร์โทรศัพท์ 082 611 2245 082 611 2245 โทรมาอู้มาเอ่ย มาตักมาตายกั๋น ใผอยู่ตังใดอย่างใด ฟังรายก๋านแล้วก็ฮู้สึกอย่างใด โทรกั๋นมาอู้มาเอ่ย ขออนุญาตฮับสายก่อนเน่อ มาแล้ว อ้าว แฟนพันธุ์แท้ อ่ะ เจริญปอน โอ้ย วันนี้เป๋นไงอากาศตางปู๊น อากาศของมดดำ วันตั้งแต่เจ๊า คือเรามีทำท่าจะตกป๊อกแป๊กป๊อกแป๊กหน่อยก็ตกแล้วนะ เหมือนกั๋นเลย ตางเพก็เหมือนกั๋น แสดงว่า เจ้า โตฟ้าละ เจ้า โตฟ้าเมืองไทยเนาะ นอกประเทศไทยมีกี่นึ่งเนาะ ก็น่ากา ก็เรื่องนึ่ง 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 ก็มีเวลาหายใจ๋จ้ะ ได้ธรรมะเนี่ยเนาะ ช่วยพยุงจิตใจ๋ ช่วยปลอบใจ๋เนาะ นั่นแหละ ก็บอกแล้วว่า อะหยังตี้มันบ่ใจ้นี่ เฮาก็ปลดปล่อย ปล่อยวางหื้อพ่อง พอเถิงวันเฮาใส่ใจ๋หมด มันก็จะเป๋นตุ๊กข์กับตั๋วเก่า เจ้า อากาศก็ปออากาศเนาะ อายุก็เหมือนกั๋นเนาะ ก็นั่นแหละ ฮ้อนๆ หนาวๆ ไหนจะเริงตางภายนอก เริงตางภายใน อะหยัง อู้ มันจึงสะปะสะเปด บ่าเดี่ยวนี้ก็เดือดร้อนอะหยังฮู้ก่อ ฮะ สารพัดเริง บ่าเดี่ยวนี้ก่ำลังฮิตกั๋นเริงไอ้สวัสดิการ เรียกว่าคนจ๋น รถเครื่องเก่าๆ ก็ยังมี รถก็บ่ได้อ่ะ ตกลงจะได้ ตกลงจ้วยหรือบ่จ้วย เฮาหันข่าวก็อดใค่หัวบ่ได้ ทำใจ๋สบายๆ เนาะ จะไปซีเรียส สาธุ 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 ยังเหมือนเดิมเนาะ บุญฮักษา บุญฮักษา เจริญปอน ไหว้สาเจ้า จากตางใดฮะ ดอยสะเก็ดเจ้า ดอยสะเก็ด สะกอย เป๋นไงวันนี้บนดอย อากาศ ฝนโปรย ฝนโปรยปราย เหมือนกั๋นกู้ตี้เนาะ ตางหลับตางป่าซางก็เหมือนกั๋น ฝนตกมามอกๆ แมกๆ โอ้ มอกรำคาญ เยียะอย่างกำดี ตกหนักก็บ่หนัก น้อยก็บ่น้อย แดดก็บ่แดด จะไปลำไยก็บ่ได้ไปสักกำ เจอ เจอตึงวัน ตะวาก็มา ตะวาเปิ้นก็มาเยี่ยมมาแอ่วหาอยู่ เออ สบายดีนะ เปิ้นก็สบายดี เดี๋ยวหันว่าจะไปตานเตนวันตี้ 23 24 นี่ก็แหมตีนึ่ง ไปแถวจังหวัดน่านอี้นี่ ก็มาจวนอยู่ แต่ว่ามีโอกาสมีเวลาได้ไป ติดงาน เปิ้นบ่ได้ออก ต๋อนนี้พักผ่อนอยู่ ยังบ่เต็มร้อย แต่ก่อนเต็มร้อยแล้วก็จะออกรายก๋านอยู่ เออ ถ้าต๋อนเปิ้นก็บอกกั๋นว่าโยมแม่ โยมเพียรหน่อย อ๋อ ได้ ได้ เดี๋ยวป้าก็จะตักตา จะอยู่ใก้ๆ กั๋นเนี่ย อยู่ตำบลเดียวกั๋น เป๋นก๋ำลังใจ๋กั๋นเนาะ เออ เป๋นก๋ำลังใจ๋ให้กั๋นตวย บุญฮักษาเน่อ ดูแลสุขภาพตวยเน่อ เจ้า สาธุ โทรกั๋นเข้ามา 0826112245 เออ ก็อย่างตี้ว่านะ ศรัทธาญาติโยม อินดูก็อินดู อดใค่โหก็อดใค่โหบ่ได้ ก็จะหื้อตุ๊กข์เถิงขนาดไหนแล้วเถิงจะได้ เออ บางคนก็น่าอินดู ด้วยความหวังของเปิ้น เปิ้นบ่ได้ เปิ้นก็ไห้ ด้วยความหวังสุดท้ายของเปิ้น เออ ก็อยู่ตี้ดุลพินิจของเปิ้นเนาะ เฮาก็บ่ก้าวล่วงเปิ้น แล้วแต่ว่าเปิ้นจะพิจารณาอย่างใด แต่ก็เอาปอเหมาะปอควร เพราะตึงวันคนเฮาตึงวันนี้ก็มีความหวัง ในเมื่อความหวังมันบ่เป๋นจริง มันก็ทำหื้อเสียอกเสียใจ๋ บางคนนะโพสต์ออกมาในเฟซบุ๊ก เฮาหัน เฮาก็อดใค่โหบ่ได้ว่า ก็จะมีรถเคิงห้างๆ อยู่คันเดียวนี่ บางคนก็รถก็มีแล้ว แต่จื้อยังบ่ได้ไปเปลี่ยน ก็บ่ได้ หมดสิทธิ์ อ่ะ ว่ากั๋นไป อ่ะ โทรกั๋นเข้ามา 0826112245 ฟังแล้วเป๋นอย่างใด พ่องอาก๋านเป๋นอย่างใด มาอู้มาเอ่ย มาตักมาตายกั๋น ก็ฝากติดต๋ามกั๋นตวยกับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปี้แดงบางกอก ฟังเข้าใจ๋ง่าย บ่ต้องไปหลักก๋านวิชาก๋านหยังนักหนา อู้กั๋นเข้าใจ๋ง่ายๆ ก็ติดต๋ามกั๋นไปหลายๆ ช่องทาง บ่ว่าจะไปตางช่องยูทูบของตางสถานีวัดฝายหิน หรือว่าจะเป๋นสถานีวิทยุวัดฝายหิน 104.5 ก็ได้ หรือเครือข่ายต่างๆ ก็ฟังแล้วก็นำไปปรับใจ๊ในจีวิตกั๋น หรือว่าติดต๋ามรายก๋านตางช่องยูทูบ เฟซบุ๊ก กลุ่มไลน์ หรือในติ๊กต็อก บ่าเดี่ยวนี้เปิ้นพัฒนากั๋น เฮาก็ไปลงติ๊กต็อกพ่อง แต่บ่ได้หวังว่าจะได้มีรายดงรายได้อะหยังหรอก แต่เฮาต้องก๋านเผยแผ่หลายๆ ช่องทาง เพราะละอ่อนหนุ่มละอ่อนสมัยบ่าเดี่ยว มันได้ฟังธรรมะกั๋น ก็นั้นตุ๊เจ้ามันนึ่งบิดหนีหมด ยิ่งวิทยุหรือว่าหยังมันบ่ใค่สนใจ๋เนาะ มันไปหันไปเล่นติ๊กต็อก เฮาก็บุกไปเถิงติ๊กต็อกปู้นนะ เฮาก็ออกรายก๋านตางติ๊กต็อกไป อ่ะ ขออนุญาตเน่อ เจริญปอน ไหว้สาเจ้า เสียงแจ้วมาแล้ว เป๋นได้พ่องวันนี้ ชัดเจนเนาะ ชัดเจนดีเจ้า เสียงเปิ้นโมนเปิ้นงันนี่เนาะ จะซอเก่าอีกอะ บอกไปนี่ จังด่าน่ะ จะไม่ใช่จังซอด้วยนะ จังด่าอีก จังด่า ฟังชัดเจนเนาะวันนี้ เจ้า แม่อยู่ดอยสะเก็ดยังนี่นะ อันตะกี้แม่กดไปน่ะ ฮะ ตังสายมันแดงๆ เหมือนกั๋นนะ แม่ก็กดไป ไปฟังของตุ๊ลุงแดงว่าตุ๊ลุงแดงมันว่าเอาจักมาแล้วหนูวันนี้เอา อ๋อ อ๋อ มันแดง อ๋อ แม่ก็คืนนี้หาเบอร์โทรแม่ก็ว่า เออ หันอันเนี้ย แดงๆ เนี่ยแม่ก็กด แม่ก็กดไง เอ้า พอมันตั้งต้นตั้งบนมันตั้งนั้นแม่ก็ไปไว้ตรงแดงที่นอน แม่ก็ได้เก็บวัดไง อ๋อ แม่ก็ได้เก็บวัด แล้วของพระอาจารย์ตุ๊กปี้แดงก็คือตุ๊กปี้แดงเนี่ย ก็เลยไปผ่อใต้แดงๆ เหมือนกั๋นเนาะ ขอโทษ ขอโทษ เมื่อกี้เสียงเปิ้นเป๋นหวัดไง อ๋อ แม่ก็จ๋ำเสียงเปิ้นบ่ได้ จื้อโหล ดีบ่ากดไปเจอตุ๊ลุงแดงวัดวังสะแกงเนี่ย จะโดนด่า โดนด่าเนาะ ก็ดี ดี มันเป๋นก๋านตี้ว่านี่กั๋นได้ดี เออ ขำๆ ดี ฮะ แม่ถามหน่อย ว่า อันนี้ก็เขาว่ามานะ แต่ของแม่ แม่ก็บ่เคยเจอสักเตื้อ แม่ก็บ่เคยเจอ เขาว่า ตุ๊เจ้าเป๋นป้อเลี้ยงเงินกู้ มันแต๊กะ มันอาบัติก่อ ถ้าเป๋นจริงอะ คือต๋ามหลักมันอาบัติอยู่แล้วล่ะ แต่ว่าคือมันเป๋นข่าวมาโดยบ่มีหลักฐานเนาะ กั๋นมันมีแต๊นี่มันก็บ่ใจ้แล้ว มันบ่เปิ้งแล้ว เพราะตุ๊เจ้าจะเอาเงินตี้ไหนมาหื้อกู้เนาะ แต่ว่าแต่บางโคกมันก็มีอยู่ แต่ว่าเฮาก็บ่ฮู้ว่าตี้ไหน แต่มันมีหลักฐาน แต่เฮาก็เกยได้ยินเหมือนกั๋นนั่นแหละ แต่บอกว่ามีแต๊ มีแต๊ มันก็ธรรมดา เพราะว่าเฮาก็บ่มีหลักฐานไปปรักปรำเปิ้น บางคนก็เป๋นข่าวลือเนี่ย เขาก็เอามาอู้กับแม่ แล้วแม่ว่า ปัจจัยก็ใส่ว่าเสื้อ เออ ถ้าว่าซื้อหวยซื้อลอตเตอรี่นี่มีเนาะ ไหนก็ซื้อ แม่ก็ว่าเนาะ กูเก้าเงินก็ซื้อ แม่ถูกหวยมาเพื่อเขาเอาไปซื้อ เจ๊มาซ่ามาล่า นี่เนาะ แม่ มีแต๊หรอก ตู้อัน ตู้ฮอร์โมนนี่มีแต๊ ก็ธรรมดา เพราะว่าผิดก็มันผิดศีลแน่นอนอยู่แล้วล่ะ แต่ถามว่ามันเยียะหยังเราต้องบอกว่ามันธรรมดา ก็เพราะว่าอย่างตี้บอกไปว่า เจ้าก็เปิ้นอยู่ในช่วงตี้มาโบสถ์ โบสถ์เพื่อขัดเกลากิเลสตั๋วเก่า แต่ในระหว่างตี้ขัดเกลากิเลสนี่ มันก็มีพลาดพลั้ง มีเผลอไป เกี่ยวกับก๋านตี้ว่า เพราะว่าบ่ได้ออกมาจากหน่อไม้หน่อตอกตี้ไหน แต่มันก็เป๋นลูกบ้าน ลูกจาวบ้านเฮานี่มาโบสถ์เพื่อขัดเกลา เพราะฉะนั้นมันก็ต้องใจ๊เวลา ระหว่างตี้ก๋านตี้เฮาใจ๊เวลาในก๋านฝึกต๋นเนี่ย มันก็ธรรมดา บางครั้งมันก็พลั้งเผลอในก๋านใจ๊ชีวิตเหมือนจาวบ้านเหมือนกั๋น แล้วแม่ก็ว่านะ แม่ก็ว่า เขาว่า มันใผว่าสักเตื้อ ก็เป๋นเจ้าเป๋นอย่างใด เป๋นคนเลี้ยงเงินกู้สมัยก่อนแล้วเช้าแล้ว ก็อันนั้นน่ะ เปิ้นมีต้นทุน เปิ้นอาจจะมีต้นทุนของเปิ้นมา หรือว่าเปิ้นมาโบสถ์ มาโบสถ์เพื่อ แต่ถ้าเปิ้นมาโบสถ์แล้วยังป่อยมาเหมือนตี้ว่านั้น ก็แสดงว่าก็ได้แล้ว ถือว่าเปิ้น คือในวินัยสงฆ์มันมีอยู่แล้วล่ะ เรื่องเงินเรื่องทองเนาะ แต่ถ้ามาทำเป๋นอย่างนี้มันก็บ่ถูกต้อง แต่ถ้ามันเปิ้นมีหลักฐาน มีหลักฐานแต๊อย่างนี้ก็สามารถตี้จะหื้อพระผู้ใหญ่อย่างเงี้ย ตรวจสอบหรือว่าดูแลตรวจสอบเปิ้นได้ในเขตนั้นๆ เนาะ แต่ถามว่าหมดก็เป๋นหมดก็มันก็บ่ใจ้ มันก็มีปะปนกั๋นไปนั่น มีดีมีบ่ดีก็เหมือนกั๋นทุกวงก๋าน ก็น่าจะแม่ก็ว่า โอ้ มันก็ธรรมดา เจ้าของยังมีเนาะ เจ้าจรจัดยังมี แม่ก็ว่าอย่างนั้นเนาะ ใช่ ก็นั่นแหละ ก็คือมันจะมันดีหมด มันก็ไปเป๋นไปบ่ได้ จะบ่ดีหมด มันก็เป๋นไปบ่ได้ เจ้า ก็ลูกเฮาแต๊ๆ เอี้ย นิสัยยังบ่เหมือนกั๋น เฮาดูแลยังบ่ทั่วถึง เฮายัง เฮาบังคับนี่บ่ได้ แล้วถ้าอย่างอันนี้เหรอ แล้วถ้าอย่างอันนี้เหรอ อัน ถ้าอย่างตี้ว่า อันนี้มีคนไปเจอแล้ว แล้วเปิ้นก็มาบอกคุณแม่ว่า คุณแม่เปิ้น มันเป๋นกำเล่าก้า กำเล่า อันนี้คนตี้เปิ้นไปเจอพระครูแบบว่า พระพุทธเจ้าแม่ขึ้นไปใส่บาตรญาติโยมไปทำศีลทำตานเหมือนเก่าเหมือนหลัง แม่ก็ว่าไปนี้ เวลามีงานศพงานขาวดำอย่าง แม่ก็ไป เนาะ ขึ้นไปอยู่ ถ้าอย่างสรงน้ำพระธาตุอั้น วัดหลวงพ่อล้านอย่างนี้ก็ไปอยู่ แต่ถ้าเรื่องผ้าพรรษา ผ้าเข้า ตางผ้าพรรษา ตางเข้าใหม่ ยกเลิก ตางเข้ามื้อนี่ยกเลิกเนาะ อันต้องมาเก็บ ฉันจึงบ่ออก บิณฑบาตก็คือตางเข้ามื้อ เทื่อละ 30 บาท จะอันผ้าทุกปี เฮาก็แค่มีรายได้อย่าง ไอ้เฮาก็สูงอายุแล้ว ได้แค่เดือนละ 600 อย่าง แม่ก็เลยยกเว้นเลย แล้วตี้ผ้า ตางผ้าพรรษากับตางนี่ แม่เอาไปหื้อแม่หัวหมวดคนละ เปิ้นฮับตางกับมือแม่แล้ว แล้วเปิ้นก็อู้ว่า อันปี้เอาของใผมา ปี้จะต้องจดกู้คนกู้ราย แล้วปี้จะเอาไปหื้อป้อหลวงประกาศ แล้วพอดีปี๋นั้น ฮู้สึกว่าจะปี๋ 64 หรือ 63 เนี่ย แม่ก็เอาไปหื้อ แล้วมีคนอยู่สามคน ตี้เขายืนอู้กั๋นหั้นนะ มีแม่หัวหมวด แล้วก็มีแม่ญิงอยู่คนนึ่ง มีลูกสะใภ้เปิ้นอยู่คนนึ่ง แม่ก็บ่ฮู้ แล้วพอได้ถึง 3 วันหรือ 5 วันเนี่ย เปิ้นเอาไปหื้อป้อหลวงประกาศ บ่มีจื้อแม่ แม่ก็เลยงดเลย แม่ไปวัดเก่าวัดเดิม แม่ไปตางปู๊นหมด เปิ้นบ่ได้เรียกร้องเอาพระอาจ๋ารย์ ต๋ามเจตนา 10 บาท 20 บาท เปิ้นบอกว่า ตั้งแต่บาทเดียวขึ้นไปทำบุญได้หมด ได้บุญหมด แม่ก็เลยสบายใจ๋เนาะ แม่ก็ถามเปิ้นว่า พระอาจ๋ารย์ 20 บาททำได้บ่เนี่ย ผ้าพรรษาเข้ามา ได้หมด บาทเดียวก็ได้ วัดนี้ประจ๋ำนัก จะเพียรน่ะ แต่ว่าทุกวันมีสตางค์ จะอั้นตู้หยอดเหรียญเข้าห้องน้ำยังบ่มีอยู่ เปิ้น แล้วแม่ก็เลยไป แม่ก็เลยว่า เออ อันเฮาทำอะหยัง นิดๆ หน่อยๆ เฮาก็สบายใจ๋เนาะ เฮาได้เห็นคำพูดของพระอาจ๋ารย์เปิ้นแล้วเนาะ คือก๋านทำบุญ ก๋านทำบุญเนี่ย เอามันอยู่ตี้ใจ๋เฮา ก่อนเฮาทำบุญ เฮาบ่มี ตั้งแต่เฮายกมือโถ เฮาก็ได้บุญได้กุศล อนุโมทนาบุญกับเปิ้น เนี่ย เพราะใจ๋เฮาเป๋นบุญ เฮาบ่จ๋ำเป๋นจะต้องว่า จะต้องเต้าอั้นเต้าอี้ ได้เมื่อเฮาทำบุญ เฮาสบายใจ๋ เฮาทำไปเต๊อะ เป๋นบุญเป๋นกุศลหมด ก็เหมือนกับไอ้คนตกเบ็ด คนตกเบ็ดอยู่หน้าวัด กับคนไปทำบุญอยู่ในวัด คนอยู่ในวัด เหลียวไปผ่อคนตี้ไปตกป๋าตกเบ็ดอยู่หน้าวัดว่า โอ้ วันศีลวันพระไปตกเบ็ดตกป๋าอยู่ บ่ฮู้จักบุญจักกุศลจัก ก็ต่างๆ นานานี่ ถามว่าใผได้บุญ ไอ้คนตกเบ็ดน่ะ มันผ่อเข้ามาในวัด โอ้ เฮามีโอกาสได้ทำบุญเลย เฮามีก็ เพราะต้องเสาะวาหากิ๋น เฮาก็ต้อง โอ้ย อนุโมทนาบุญ เนี่ยเปิ้นได้บุญกว่าคนตี้เข้าไปทำบุญในวัด เพราะจิตใจ๋เปิ้นตก จิตใจ๋เปิ้นนี่แต่โดยภารกิจ โดยก๋านเสาะวาหากิ๋นของเปิ้น บ่เหมือนคนตี้เข้าไปในวัด นุ่งขาวห่มขาว แต่จิตใจ๋สกปรก ไปด่าไปว่าเปิ้น ไปแจ้งเปิ้นเนี่ย เนี่ยตกนรกนะเนี่ย คนเปิ้นวันศีลวันพระตกเบ็ดตกป๋า นั่นคือจิตใจ๋เปิ้นบ่บริสุทธิ์ นี่ก็ยกตั๋วอย่าง อย่างตี้ว่าก๋านตี้เฮาทำบุญน่ะ เฮาบ่ต้องไปสนใจ๋อะหยัง เฮาตั้งเจ้า ตั้งอกตั้งใจ๋ ยกมือโถมโห แล้วถือว่าเป๋นบุญเป๋นกุศลของเฮาแล้ว เจ้า แล้วแม่ว่าอัน เวลาเปิ้นไปวัดอะ โอ้ ป้อหลวงก็เจ้าหน่อยเปิ้นอู้ออกมาอะ เนี่ยเจ้า จาวบ้านอู้กั๋นอยู่ แม่ โอ้ พอแม่ไปเถิงวัด พอแม่ใส่ข้าวบาตร ใส่ขันดอกเนี่ยเสร็จเรียบร้อย แม่นั่งตี้โต๊ะกราบพระเจ้าแล้ว พอก็อู้ไปแล้ว แม่นั่งสมาธิภาวนาแล้วเขาว่าแม่นะ แต่หูเฮาบ่ได้ยิน ตีนเฮาบ่ได้ยินเนาะ แต่แม่ก็เฉย เขาว่า เมากะอัน ภาวนาหั้นกะ แม่ก็บ่ฮู้ว่าเขาว่าแม่ เพราะว่าทุกคนเปิ้นก็ทำกั๋น แม่ก็จะนั่ง เขาก็บ่ใจ้คนเก่งอัน เก่งทำอะหยังดอก พุทโธ พุทโธไปเต๊อะ แม่ก็ว่าตั๋วเก่าสอนตั๋วเก่าอย่างเงี้ย อัน พระอาจารย์ ดีแล้ว ดีแล้ว ก็คือเฮาทำจิตใจ๋ของเฮาสงบ หื้อเฮาบ่ต้องไปสนใจ๋เสียงรอบข้าง เปิ้นจะว่าจะด่าหยังก็เรื่องของเปิ้นละ มัน เฮาบ่ต้องไปสนใจ๋ เฮาบ่ต้องไปใส่ใจ๋มัน ขอหื้อเฮาสงบก็เป๋นบุญละ บางคนตบไหล่แม่เลยอะ สมาธินะ ไอ้ใครก็ได้ เข้าบ้านแล้วกัน จ้ะ โอ้ แม่ก็ต้องว่าอย่างนี้ แบบนั้น สาธุ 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 อนุโมทนา ดีละ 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 นั่นแหละ เฮาทำใจ๋เฮาสงบปอละ เฮาบ่ต้องไปสนใจ๋ละอย่างอื่น ก็ถือเป๋นบุญเป๋นกุศลแล้วแม่เอ้ย เฮาบ่ต้องไปนี่ละ คนอื่นอย่างใดก็เรื่องของเปิ้น นะ เป๋นเรื่องของเปิ้น เฮาเป๋นคนบุญน้อยนี่เนาะ เฮาต้องขวนขวายเอาบุญของเฮานักๆ แล้วก็เมื่องานตุ๊ เมื่องานตุ๊ลุงวัดบ่อไทยบ่อทองเนี่ย อันแม่ก็คุ้นหน้าเปิ้นนะ ฮู้สึกว่าเปิ้นจะเป๋นคนมาก่อน เป๋นอาจ๋ารย์สอนนักเรียนหรืออะหยังเนี่ย แล้วบวชอะ แล้วเจอแม่ อันแม่เจอเปิ้นเนี่ยก็ไหว้สาเจ้าพระอาจ๋ารย์นี่เนาะ โอ้ อันนี้นะ ไปตางไหนก็ปะก็หัน แสวงบุญแต๊ๆ ขอหื้อได้อย่างนี้ไปตลอดเนาะ แม่ก็ เอ๊ะ อันคนฮู้จักเหรอ เฮาฮู้จักจริงๆ เหรอเนี่ย แล้วแม่ลืมจื้อเปิ้นไป แม่บ่ได้ถามจื้อเปิ้น ดีละ ดีละ ปฏิบัติอย่างนั้นไปตลอดนะแม่เนอะ เออ เพราะว่าเฮาทำได้ก็เป๋นโตของเฮาเอง ใผบ่ทำก็บ่ได้ เออ ใผใค่ได้บุญก็ทำ แผ่เมตตาอยู่ทุกวัน โอ้ ดีละ ดีละ แต่ว่าเจ๊าจะขวายก็ต้องอันนั้น เวลามันก็แน่นอน บ่อย่างแท้เนี่ย ใจ้ แม่มีเวลาว่าง อันไหนจังหวะไหนตี้แม่ทำได้แม่ก็จะทำเลย ดีละ ดีละ อนุโมทนาบุญตวยเนอะ ขอหื้อบุญฮักษานะแม่เนอะ เจ้า ไหว้สาเจ้า สาธุ สาธุเจ้า บุญฮักษา ก๋านทำบุญ ทำไปเต๊อะ บ่ต้องไปสนใจ๋ บ่ต้องไปฟังเสียงรอบข้าง เสียงนก เสียงก๋า เสียงนี่ก็จ้างเต๊อะ ก็ขอหื้อใจ๋เฮาสงบ ใจ๋เฮานิ่ง ก็เป๋นบุญเป๋นกุศลละ เพราะว่าตึงวันนี้เฮาต้องสั่งสมบุญหื้อกับโตเก่า ในบั้นปลายชีวิต เปื้อจะเป๋นแสงสว่างนำตางเฮา เอาละ ญาติโยมตังหลาย อู้ไปอู้มาผ่อนาฬิกาแล้วก็ 2 ชั่วโมงเต็มๆ ก็เกือบ 10 โมงละ ก็เอาไว้ติดต๋ามนำตวยกั๋นในวันเสาร์หน้า หากบ่ติดก๋านติดงานไหน เฮาก็จะได้นำเอาปกิณกะต่างๆ ข้อคิดต่างๆ มาอู้มาเอ่ยมาเล่าสู่ศรัทธาญาติโยมฟังกั๋น ก็ฝากกดไลก์กดแชร์กดติดต๋ามกั๋นตวยเน่อ กับรายก๋านธรรมะกำยองกับตุ๊เจ้ายองป่าซาง ฟังธรรมะสบายๆ สไตล์ตุ๊ปีแดงวัดบางกอก ทุกๆ วันเสาร์ ตั้งแต่เวลา 8 โมงจ๋นเถิง 10 โมง ฝากกั๋นเอาไว้ตวยเน่อ สุดท้ายนี้ก็จะปั๋นปอนหื้อศรัทธาญาติโยมกั๋น ก็ขอหื้อศรัทธาญาติโยมจุผู้จุคนจงหายตุ๊กข์หายโศก หายโรคหายภัย หายเจ็บหายไข้ นึกหวังสิ่งใดก็ขอหื้อสมปรารถนากู้สิ่งกู้ประก๋าน เงินทองไหลมาเทมาไม่ได้ขาดสาย ขอหื้อเงินต่อเงินต่อเงินต่อเงิน ทำก๋านงานใดๆ เจริญก้าวหน้า ทำมาค้าขายร่ำรวย ทำไร่ทำสวน ได้ผลผลิตเจริญงอกงาม ขายได้ราคา สุขภาพร่างกายแข็งแรงแคล้วคลาดปลอดภัย อายุมั่นขวัญยืน มีโชคมีชัย หื้อบุญปกปักฮักษาคุ้มครองกั๋นกู้คนกู้คนเน่อ ขอเจริญ